เป๋นปูชนียบุคคล เป๋นร่มโพธิ์ร่มไทรของลูกของหลานไป หื้อก๋ำลังจิตก๋ำลังใจ๋กั๋นไปเนาะ วันนี้ก็มาปบมาปะกั๋นในรายก๋านสัพเพเหระปกิณณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง วันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋น วันนี้เป๋นวันศุกร์เน่อ วันศุกร์ตี้ 3 แล้วก่าวันนี้เนาะ ของเดือนธันวาคม พุทธศักราช 2564 นะ วันนี้เป๋นวันศุกร์เอาเหล้า เสาร์เอาหน่วย พูกก็วันเสาร์ สุบจับวันศีลแหมแล้วเนาะ วันนี้เป๋นวันห้างวันดาเน่อศรัทธา วันพูกก็จะเป๋นวันพระวันศีล เดือนดับแล้วก่า ฮะ เนาะ เดือนยี่จะดับแล้วก่า เดือนสามจะออกมาแล้วศรัทธาเนาะ เดือนสามกิ๋นข้าวหลามข้าวจี่ กิ๋นข้าวนุกกา เนาะ อ้าว ก่อนอื่นตี้จะได้อ้างอิงขอบคุณไปตังสถานีวิทยุต่างๆ เก้าสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา ต๋อนเจ๊านี้ก็จะได้สวดมนต์กั๋นเน่อเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโตกับครอบกับครัว ลูกหลานต้านเต้า ได้สวดมนต์เนาะ แล้วก็จะได้เข้ารายก๋านกั๋นต่อไป ลุกตุ๊กกั๋นมาแล้วเนาะ ศรัทธาเนาะ ตื่นกั๋นมาแล้ว แม่หลวงบาง แม่หลวงโอน แม่บุญพิน ตึงหลวงตึงหลายเนาะ เข้าเฝ้าพระเจ้าตวยกั๋นเน่อ สวดมนต์ไหว้พระพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะ ยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวัง ตวัง วิจโย โหหิ จยสสุ จยมังคะเล อปราจิตปัลลังเก สีเส ปัทวิปุคคเล อภิเสเก สัพพพุทธานัง อัคคปัตโต ปโมทติ สุนักขตัง สุมังคะลัง สุปภาตัง สุหุตถิตัง สุขโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิเต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตัตเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม ปกป้องคุ้มครองฮักษาพระเถรานุเถระ และตลอดเถิงพระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ มีสง่าราศีงอกงามไพบูลย์ในพระศาสนา ปิ๊นตี้สักการะปูจากราบไหว้ของป้อออกศรัทธาตังหลายเนาะ แล้วก็ขอได้นำจิตวิญญาณ หรือว่าปิ๊นประธานก๋านก่อสร้างหยังต่างๆ ไหว้พระสวดมนต์ ปิ๊นเน้อนาบุญศรัทธา ได้สักการะปูจากราบไหว้ วัดกับบ้าน บ้านกับวัด กึ่งปิ๊นของกู้กั๋นเนาะ บ้านมีงานวัดก็ไป วัดมีงานศรัทธาก็มา ปองดองสมานสามัคคี สมัครสมานสามัคคี ปิ๊นน้ำนึ่งใจ๋เดียว พุทธบุตรต้องเป๋นหนึ่งเดียวเนาะ ศรัทธาญาติโยมก็เหมือนกั๋นเนาะ มีงา มีอันความสุขกายสบายใจ๋นะ ได้ป๊นจากภัยไก๋จากเวร ขอหื้อมีพละก๋ำลังเปรียงดั่งจ๊างไปสาร กิ๋นข้าวลำกิ๋นน้ำลุงเนาะ อยู่ดีมีสุขกั๋นตลอดไปนะ แล้วก็ปิ๊นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้ติดตั๋งติดเต็งก็ดี เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุปิ๊นกู่ปิ๊นกีม แก้ง่อมแก้เหงา ฟังรายก๋านกั๋นไป มันตึงมีตลอดวันธรรมะนะ ฟังคืนบุญนะ คืนบุญแม่ข่ายใหญ่ก็ 104.50 นี่นะ ศรัทธาญาติโยมฟังไปเต๊อะเนาะ หลากหลาย ครูบาอาจ๋ารย์นี่ มีตึงตุ๊เจ้าไทย ตุ๊เจ้าเมือง ตุ๊เจ้าปากะยอง ปากะยอ นี่ มันมีเนาะ ปี้น้องไตใหญ่เนาะ โอ้ ว่าก็เจริญปอนแม่ชวนพิษเนาะ ปี้น้องไต เปิ้นก็อยู่ใก้กับบ้านแม่คำเนี่ยเจ้านะ เมืองฝางนี่นะ ไอ้หลอ ก็ฟังกั๋นไป ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋เนาะ ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ในช่วงเวลา 3 โมงเถิง 5 โมง ดังต่อไปนี้เก้าสถานีเนาะ สถานีวิทยุเพื่อการศึกษาศาสนาและวัฒนธรรมวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านพระครูเปิ้นก็ลิงก์สัญญาณองคาโลงในเมืองฟังกั๋นไปนะ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ หลวงป้อใหญ่เฮา ขอบคุณตางตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง แล้วก็ท่านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปี้โจเหวินฟ้านะ ตุ๊ปี้โจบ่ได้เนาะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายใต้หูเฮานะ รุจิสมบัติ เงาคำนะ สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านเจ้าอาวาส และก็ท่านรองเจ้าอาวาสชวลิต ชัยยะวังโสนะ ลิงก์สัญญาณโซนใต้ฟังกั๋นชัดเจน สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัย จื้อเปิ้นเหมือนกั๋น สถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด เจียงใหม่ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้าย สถานีตี้ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง โด เก้าสถานี เก้าสถานีกับกั๋นเน่อ ก็เดี๋ยวก็ 4 โมงก็คลื่นของน่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตองนะ ต้านหัวหน้าก็จะลิงก์สัญญาณไปตางปู๊นน่ะ ตางป่าแดด บ้านแม่พินเขา บ้านแม่โนนเขาปู๊นนะ เนาะ ก็ฟังกั๋นไปอย่างจุใจ๋เนาะ ศรัทธาเนาะ ต้องขอขอบคุณสถานีแต่ละสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาต้านตังหลายเนาะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็วันศุกร์นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนา มาเตสน์มาเตสนามรดกธรรมปื้นเมืองเนาะ วันนี้นะ วันนี้ก็เดี๋ยวจะสมมุติขึ้นเฮือนใหม่ยายพรนี่ เคหาภิเษก สมมุติว่าบ้านยายพรคฤหาสน์เปิ้นแล้วแล้ว ตุ๊ลุงจะเตสน์ธรรมกำ ยายพรก็เกมเลย ขันข้าวตอกดอกไม้ ขันศีลขันปอนน่ะ เกมเลยยายพรเนาะ แต่ก่อนอื่นนะ มาเล่าเรื่องนี้ก่อนเนาะ ศรัทธาญาติโยม ตี้จริงนี่ก็มีนิทานอยู่เหมือนกั๋น แตนเล่าก็จะเล่าอยู่นะ ศรัทธาญาติโยมเนาะ แล้วก็จะโปรโมทงานนี่กะ งานเข้ากรรม งานปฏิบัติธรรมตี้ม่อนดอยนางแก้วตวยเนาะ วันเวลาล่วงเลยผ่านไปเป๋นวันเป๋นวัน อายุสังขารเฮาก็แก่เฒ่า แก่เฒ่ามาตึงวันตึงวัน สักกี่วันกี่เดือนนี่จะเปลี่ยน พ.ศ. แถมแล้วนะ จะเปลี่ยน พ.ศ. เขินไปจากปี๋ 2564 จะเป๋น 65 ไปแล้ว ศรัทธาเอ้ย เฮาก็จะแก่กั๋นไปแถมปี๋นึ่ง คูณเฮาเดี๋ยวนี้นะ แถม 10 ปี๋ 20 ปี๋ จะคุณ สว. จะลุ่นเน่อ ศรัทธาเน่อ แต่ว่าคุณเกิดใหม่นี่บ่ใค่มีนี่นะ คุณเกิดใหม่นี่เขมนะ ศรัทธาญาติโยม มันเมินนะ จะฮู้ว่าคุณนั้นเกิด คุณนี้เกิด แต่คุณต๋ายนี่ตึงวันนะ ศรัทธาเนาะ คุณเฮามัน อายุสังขารมันก็บ่ายไปตางความเกิด ความแก่ ความเจ็บ ความต๋ายก็เป๋นธรรมดา ก็เลยมีความกลอนอยู่บทนึ่งเนาะ ของแม่เดือนเพ็ญ ทิมหว่าง เปิ้นบอกว่า วันเวลาจะพาวัยเข้าใกล้ฝั่ง ใจ๋อ่อนได้ สุขภาพและกำลังจะถดถอย ใจ๋เคยร้อนก็ถอยร่นเป็นผลพลอย เริ่มเย็นลงจะรอคอย รู้ปล่อยปลง นี่ ฮู้ปล่อยปลงเน่อ สุขสุดท้ายใช่อยู่ที่มีทรัพย์สิน ใจ๋เน่อ แค่พออยู่พอกินตามประสงค์ มีหน้าที่การงานที่มั่นคง มีรายได้พอดำรงไม่วุ่นวาย นี่ มีบ้านช่องครองสุขไร้ทุกข์ถม มีครอบครัวที่เกลียวกลมสมดังหมาย มีร่มไม้ไพรพฤกษ์ไว้ผ่อนคลาย สุขภาพร่างกายไร้โรคา ดู ถือธรรมะละนิมิตให้จิตนิ่ง และเข้าใจในทุกสิ่งรู้คุณค่า อนิจจังทุกขังอนัตตา เมื่อมีมาก็มีไปอย่าได้กลัว นี่ ทรัพย์สมบัติมากมายใช่ไปด้วย รถและบ้านจะสุดสวย ทองท่วมหัว ถึงยามจากก็จากไกลไปแต่ตัว เหลือสองสิ่งดีกับชั่วติดตัวไปเทอญ เอาทานนะลุงเน่อ อันนี้เป๋นกำกลอนเรื่องกั๋นว่าอายุของเฮาเนี่ยนะ ศรัทธานะ อายุของเฮานี่มันเกิดแก่เจ็บต๋ายนี่เป๋นธรรมดาเนาะ เฒ่าแก่แลหมอนมาเฮาก็เข้าสู่วัยชน เข้าสู่วัยชราเนาะ แต่ก่อนเนี่ย มาบวชใหม่นี่ อยู่ป๋ายปู้นโน่ อันตุ๊ลุงนี่นะ เปิ้นฮ้องตุ๊ปี้ ตุ๊ปี้อะเนาะ ตุ๊ปี้ ตุ๊ปี้ โมนอกโมนใจ๋ เฒ่ามาถามมาเปิ้นฮ้องตุ๊ลุงนี่สะดุ้งยะ ยะ ยะ โอ้ ก็ไปฮ้องเฮาตุ๊ลุงหื้อหนาน่ะ แย้งในใจ๋นะ โอ้ ก็ไปแย้งแหวน ผ่อ ปุโธ่ เปิ้นว่าเฮานี่เฒ่าแล้วนะ เอ้ยนะ ศรัทธาญาติโยมตังหลายเนาะ เฒ่าแก่แลหมอนมา เคลื่อนคล้อยไปต๋ามเวลา เหมือนกับดอกไม้ เต่งตูมเมื่อยามเจ๊า เบ่งบานเมื่อยามเต็ง โม้ยไปยามเมื่อตะวันลุงเนาะ เออ มันไปมีสังตี้จะแน่นอนเนาะ ความต๋ายนี่เป๋นสิ่งตี้แน่นอนเน่อ ศรัทธาญาติโยมตังหลาย จะไปประมาท กาดจะไปตกเน่อ เนาะ เอ้า ต๋อนนี้ไปก็จะมาเล่าเรื่องสุมานะลุงเน่อ เรื่องสุนัขะ เรื่องหมา หมาน่ะ นี่ อันเป๋นจาใด ศรัทธาญาติโยม วันนั้นก็เล่าแล้วกำใจ๋กะ เรื่องสุนัขะเนี่ย อันว่าสุนัขะนี่ หรือว่าหมานี่ สัตว์สี่ตี๋นนี่นะ ไอ้มุมเนี่ย หรือว่าไอ้อันเนี้ย มันเป๋นสัตว์ตี้ซื่อสัตย์ แต่ก็ตี้เป๋นสัตว์ตี้ว่า เขาอัน เปิ้นเรียกว่า คือก็ มันอ่อนน้อมถ่อมตนน่ะ เปิ้นว่ามันฮักเจ้าของเนาะ เออ สัก สุนัขะ ก่อนนี้มันจะนี่มีนี่หมาพันธุ์น่ะ มันมีกำลูนเล่มก่อนนี่ก็หมา หมาไหนเนาะ หมาดอย หมาล่อ เห็นน่ะศรัทธา หมาแย่ หมาไหนนี่มันเม็กเอาไหนบ่ ไหนนี่ผมฮู้จักอะ ละอ่อนเดี๋ยวฮู้จักอ่ะ ตุ๊ลุงบ่หิมแต่ลืมนะหั้น แล้วได้ยินตุ๊ลุงทองว่าเนี่ย ฮ้อมหนู หนูไต้ ฮ้อมไหน ไหนเตียว ไหนนี่มันเป๋นสัตว์เลื้อยคลาน เป๋นสัตว์จ๋ำพวกกะรอกอะนะ เปิ้นใส่เกิ้ง เกิ้งก็จะหื้อหมดนะ เกิ้งใส่ไหนนี่นะ ไหนนี่มันก็ มันเป๋นอย่างกะรอกเนี่ยนะ ศรัทธา ไหนก็จ๋อนก็นี่ จ๋อนนี่กิ๋นไก่น้อยเน่อลุงเน่อ จ๋อนนี่ไก่น้อย จ๋อนนี่มันตัวยาวอะ เปิ้นว่านะ แอมก่อนนี่เปิ้นว่า จ๋อนละอุ จ๋อนละอ้ว แม่หลวงแป๋ว่าเหรอ ไอ้เด็กหญิงอ้วนตอบสิ จ๋อนละอ้ว แปลว่าหยัง เปิ้นว่าจุละอ่อนวะ กันว่าเฮาอู้ไปอู้ไปก็เดี๋ยว จ๋อนละอุ จ๋อน คนเฒ่าเปิ้นว่า เปิ้นว่าจุละอ่อนวะ วันนั้นตุ๊ลุงก็บวชใหม่นะ เพราะว่าป้อหลวงมาถามเนาะ ตั๋วฮู้บาลีอะ หยังเนาะ หลังมาโกอะ แปลว่าหยังเนี่ย ไปฮู้เขาก็หลังบวชใหม่นี่ หลังมาโกก็โลมากังอะ เห็นแนวกั๋นก่อมอันนี้ ก็ถูกกับเปิ้นปี๋หน้าเนาะ อันนี้ว่าบาลีก็ลังมาโกอะ ก็แปลว่าโลมากังอะ เนี่ย ศรัทธาญาติโยมตังหลาย สัตว์สิ่งหิ่งห้อยนี่มันก็ฮักเจ้าของอย่างปิ้นหมานี่ หมานี่มันซื่อสัตย์กับเจ้าของมัน ใผหื้ออาหารมันก็ต๋าม มันก็จะอันจงรักภักดีอะ อย่างตุ๊ลุงไปไหนมาเนี่ย กึ๊ดอยากจะลุงรถเนี่ย มันโดดใส่นะ มันว่าไปไหนมา มันตักตายเกินอะ มันดีใจ๋เกินขอบเขตนะ มันมาอ้อน หากว่ามันไปเหมาะรถ มันเอาเล็บไปขืดตั๋วรถเปิ้นเนาะ ก็มันฮักเจ้าของมันเนาะ แล้วก็หมาเนี่ยมันซื่อสัตย์นะ ขนาดตำรวจเอาไปฝึกอะ มันไปดมสิ่งเสพติดนะ มันตวยฮอยได้หมดอะ ศรัทธา มันฝึกสิ่งอันไปดมสิ่งเสพติดกาเนี่ย หมาตำรวจก็มีนะ หมาทหารก็มีนะ ศรัทธา มันดมฮอยตวยฮอยเนี่ย อย่างก่อนนะ ลุงมีหมาแม่ตั๋วนึ่ง มันหมาแม่ดอก หมาแม่ดอกนี่มันไปเนี่ย คันมันดมฮู้แย่นะ คันนี้แย่มีในฮู มีในฮูมันฮู้หมดละ คันมันดมฟุดฟิดฟุดฟิดเนี่ยนะ คันแต่มันลุกลิกหัวเนี่ยมีนะ คุณป้าเดี๋ยวมันดม มันฮู้ปานนั้นน่ะ อันมาล่อไอ้นะหลวง มาล่อมันตึงตวยล่อ คันล่อออกมันตึงไปอะนะ ตวยล่อไป มันเป๋นอี้หลวง แล้วก็หมาเนี่ยเปิ้นเอาไว้เฝ้าหอเฝ้าเฮือนเฝ้าบ้านเนาะ แล้วหมาเนี่ยมันก็บ่ใจ้ฉลาดทั่วไปนะ ศรัทธา เวลาพวกร้ายเนาะ ขโมยขโจรนะ มันเอาหยังบุ่มหื้อมันกิ๋นเนาะ ใส่โคตรกายนะ มันกิ๋นนะ มันจะว่ามันบุ่มยากอะ มันจะว่ามันกิ๋นนะ ต๋ายหมดแล้วหลวง ต๋ายกองเนี่ย โอ้ เป๋นดีเอ็นดู แล้วก็หมาวันนั้นหันคลิปเนี่ย บทสวดมนต์ก็ได้ ไหว้ก็ได้วะ เนี่ย นี่ แล้วก็หมาเนี่ยมานอนก่อนเนี่ย มันเอาสุมไฟเนาะ สุมไฟมันแลงเนี่ย มันค่ำคืนมา ไฟมันจะวอด มันนอนขดอยู่ขี้เตาอะเนาะ นอนขดมันอุ่นนะเนาะ ไฟมันวอดแล้วมันนอนขดอยู่ขี้เตาอะเนาะ หมานี่ เตียวไปเต๊อะ หกไปเต๊อะ แล่น มันน้ำมาตึงปักตี๋น มันบ่ใจ้ซุบแคบ มันน้ำก็ตึงปักตี๋นน่ะ แล้วก็มันต้องแปรงฟัน เขี้ยวมันขาวขว้าง หมาน่ะ แล้วแหมอย่างนึ่งนะ หมานี่ยังได้เข้าเฝ้าพระเจ้าแผ่นดินนะ เปิ้นเลี้ยงนะ ปุตตะคุณทองแดงนี่ คุณทองแดงนี่หมาจรจัดแต๊ๆ เปิ้นเอามาเลี้ยงก็จงรักภักดีนี่ ไปจ่ายกาดก็ได้นะ หันในคลิปอะ กำ อันใจ้กำ กาบซ่าล้อมอะหลวง แล้วเปิ้นก็เอานั้นใส่หั้นใส่หั้นนี่นะ แล้วเปิ้นก็ อัน มันก็กาปิ๊กไปหื้อเจ้ามันเนาะ แล้วก็ซ้ำเตอกันว่าดีก็หมา ดีก็หมา กันว่าคุณก็เอาไปเปรียบกับหมา เนาะ เวลามันโศกอะ โศกแล้วก็มันก่าขี้คังอะนะ เปิ้นก็ว่านะ เอ้ย ไอ้หมาเห่าใบตองแห้ง ก็เปิ้นขี้คร้านก็ว่า เอ้ย ขี้คร้านอย่างหมา เอาไปเปรียบหมาหมดอะ ก็เปิ้นรักก็รักอย่างหมา ก็เปิ้นนั้นโศกโศนมาก็ดี เจ็บป่วยเมื่อยไข้มา เปิ้น เอ้ย ไอ้หมาหนเหนา ไอ้จ๋อกอ เอ้ย มันมีสปานะ ศรัทธาเนาะ ว่าเปิ้นไปเลยอะ แล้วมีแถมบทนึ่งหลวงนะ นี่เปิ้นพรรณนาไว้นะ อาจ๋ารย์นิพนธ์เปิ้นวรรณนาไว้ นิพนธ์คนโคราชน่ะ เปิ้นพรรณนาไว้จาใด เปิ้นพรรณนาไว้ว่าอย่างอี้เน่อ ของอันนี้นะ เปิ้นว่าหมา ลักษณะของหมานี่มีอยู่ 18 ข้อ 19 ข้อโด เปิ้นว่าหมาวิ่งเร็วกว่ามนุษย์ วิ่งไล่ตามไม่ทัน ก็แต๊กั๋นเนาะ ปุตโต ใส่เก๊หมา สุมาเนาะ ใส่เก๊หมาแล่นเนี่ย หมานี่มันหกโวยนะ ศรัทธา มันแล่นโวย แล้วก็สอง หมาเดินกลางคืนได้โดยไม่ต้องจุดไฟนำทาง นี่ หมานี่มันต๋าดีดำก่อนเนี่ย เขาว่าเนาะ มาโบสถ์ใหม่ บอกว่าใค่หันผีนะ เอาน้ำลายหมามาแปดเตียนกิ้วต๋า มันตึงหันว่า เฮาก้าโก๋โก๋เนาะ เฮาตึงเอาแปด กั๋วมันหันแต๊ เอาน้ำลายหมานะ เอามาแปดเตียนกิ้วต๋าเนี่ย มันตึงหันแล้วว่า หันผีนะ เนี่ย ก็หมากับผีเนี่ยมันรวมโหกั๋น ก็เวลาผีจะออกมาก็มันจะหอนเนาะ โบ้ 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 เหมือนอะหลวง เหมือนอะ มันจะหอน เขาว่าหมาหอนมันหันผี ข้อตี้สาม หมาวิ่งเข้าป่าโดยไม่มีหนามปักเท้า นี่ น้ำปักตี๋นมันนะ ขนาดมันบ่สุบแคบนะหลวง เฮาผ่าโอ่งเข้าโล่ง ตี๋นมันนะ มันจะด่านไว้ ตี๋นหมานี่นะ มันจะด่านไว้ แต่หมานี่มันสู้จีวิตเหมือนกั๋นเน่อ แล้วก็หมาตี้เปิ้นเลี้ยงก้าอี้นะ อันนั้นนี่ปวดตั๋วหมาเจ้าหมานายแต๊ๆ หลวง มันเจ็บปิ้นเหียหน่อย แล้วเอาไปโฮงยาหมาแล้ว ปวดโธ่ แปงเหลือคุณกั๋นนั้น แปงเหลือคุณกั๋นนะ แพทย์ หมอหมาก็บ่ได้สามารถ หมอเปิ้นฮักษาหมานะ แล้วก็ข้อตี้สี่หลวง หมามีจมูกทิพย์เนี่ย แต่กะเนาะ มันตรวจยาเสพติดได้นะ อันน่ะเปิ้นเอาไปเป๋นตำรวจอะ ตำรวจไปฝึกอะหลวง เปิ้นเอาเฝ้าของนำก็ได้นะ เมื่อก่อนเปิ้นมีงานตุ๊ลุงเป๋นอาน้อย อาน้อยแปลว่าละอ่อนนะ ตี้โฮงเฮียนบ่ คุณเปิ้น เจ้าของมันน่ะ ไอ้แกเฝ้าอยู่นี่นะ ไอ้เนี่ย มันหอตึงไปไหนหอ ลองไปใก้แล้วมันหงีเขี้ยวใส่เลยแหละหลวง มันเฝ้าของได้จะดีอะ แล้วข้อตี้ห้าเน่อหลวงเน่อ มันมีหลายเด้อตี้ทำแต๊นี่กะ หมาเวลาเยี่ยมต้องยกขา เวลาเยี่ยวต้องยกขา คือมันไหว้ธรณีว่ะ โอ้ เจ้าตี้เจ้าแดนเนาะ มันไหว้ธรณีคือตี้ดินน่ะนะ ธรณีดิน ข้อตี้หกหลวง หมากินอาหารได้ไม่เลือกเนี่ย มันกิ๋นหมดอะ หลวงเอ้ย แต่ว่าเดี๋ยวนี้มันก็เป๋นธรรมดา เมื่อก่อนนี่แต๊กะ เมื่อก่อนนี่หมากิ๋นข้าวบ่ได้นะหลวง หมาบ้านหมาหยังก่อนตุ๊ลุงเนี่ยเป๋นหมอข้าวหื้อหมา ใส่ข้าวบาตรก่อตุ๊ลุงเนี่ย เอาข้าวหื้อหมา เอาตุ๊ลุงเนี่ย ดู เอาโหงมาเต๊อะ งกตะโหก็ต๋าม มันกิ๋นบ่ได้น่ะ กำเดียวนี่ละ ปะโถ ไอ้จอกอเขานี่ กันเฮาเอาโซะโหปลาทูกำหยังก้าแน่ มันจะกิ๋น เอาโซะน้ำแกงก้าเอี้ยนะ มันจะได้กิ๋นเนาะ ซะนะ ข้าวบ่ได้มันจะกิ๋น ตกเฮเบอร์มันก็ตึงกิ๋นเนาะ แล้วก็ข้อตี้เจ็ด หมาเวลาจะนอนไม่ต้องเวียน มันต้องเวียนรอบนะ สามรอบ เปื้อกระทำประทักษิณ แต่กั๋นเนาะ หมานี่กว่ามันจะนอนคดมันเวียนรอบ เปิ้นว่าอย่างอั้นดะ ข้อตี้แปด หมากิ๋นอาหารก้างไม่ปักคอ ไม่ติดคอว่ะ ดูแต่กั๋นเนาะ มันกิ๋นก้างกิ๋นหยังได้หมดอะ ก้างก็บ่ปักคอมันเนี่ย ข้อตี้เก้า หมารู้จักเจ้าของดีเนี่ย 3 ปี๋บ่ลืมเจ้านะหมาเนี่ยนะ ไม่มีทรยศ จงรักภักดีตลอดกาล โอ้ แต่กั๋นเนาะ หมาเนี่ยมัน 3 ปี๋มันบ่ลืมเจ้า จงรักภักดีนะ เจ้ามันจะงามงามก็ต๋าม แต่มันตึงฮักเจ้าของ ข้อตี้ 10 เนี่ย ข้อตี้ 10 ลงเน่อ หมาพอมีแขกแปลกหน้ามา มันจะเห่าอะนะ ถ้าแขกแปลกหน้ามา มันจะเห่า แล้วก็ข้อตี้ 11 ลงมันยาวอยู่เหมือนกั๋นน่ะ หมาคลอดลูกโดยไม่ต้องอาศัยหมอตำแย หมามันเกิดลูกอะ แล้วก็อัน หมานี่นะ มันย้ายลูกมันนะ โอ้ย เป๋นดีดูหลวง ฝนตกอะ น้ำมันมาอยู่ในขว้างอะ ขว้างหลุมเตาถ่านเก่า มันไป แล้วมัน น้ำฝนตกอะเนาะ มันกาบลูกมันออกมาทีละโต ทีละโต ลูกมันมีหกโตอะหลวง โตตี้หกมัน โอ้ มันกั้นเอานะ น้ำมันท่วมเนาะ มันเถิงว่าหกโตแล้วมันก็บ่ไปละ มันนับลูกมันได้ดอก นับลูกมันได้นะ ลูกมีหกโตละ ลดโตตี้เจ็ดมันบ่ไปละ มันมีละ หมามันฮักลูกมัน แล้วก็หมา ข้อตี้ 12 หมาไม่ต้องห่มผ้าในฤดูหนาว มันตึงฮู้ฮ้อนฮู้หนาวหอ แต่มานอนคดอยู่เตาไฟ เตาไฟเก่าตี้เฮาสุมน่ะ ข้อตี้ 13 หมาบ่เกยอันหนุนหมอนอะ แต่มันตึงหนุนหมอนเนาะ มันจะมีหมอนเนี่ย มันนอนคดลงงงอะ หมาน่ะ ข้อตี้ 14 หมากินข้าวแล้วไม่ต้องกินน้ำ แต่กั๋นเนาะ หมาน่ะกิ๋นข้าวแล้วมันเติมจะกิ๋นน้ำนี่ เอาผ่อลอ ข้อตี้ 15 หมาไม่ยึดถือบาปบุญ มันฮู้จักบาปจักบุญหยังแหละหมานี่นะ มันจะฮู้จักป้อจักแม่มันหยังอะ เกิดมาแล้วอาศัยต๊องแม่มาเกิดได้นะ และข้อตี้ 16 หมาสืบพันธุ์โดยไม่รู้จักอาย แต่กั๋นเนาะ ข้อตี้ 17 หมานอนตากแดดได้นานถึง 3 ชั่วโมง ดู นอนตากแดด 3 ชั่วโมงก็ว่าดู ข้อตี้ 18 หมาไม่ถึงฤดู ไม่มีการสืบพันธุ์ นี่ แต่มันเปิ้นปี๋ปิ๊นเตอร์เดือน 12 ปู้น เดือน 12 ปู้น เปิ้นจั่งจะมาผสมพันธุ์กั๋นนะ ข้อสุดท้าย ข้อตี้ 19 หมาไม่เคยตกน้ำตาย แต่กั๋นเนาะ หมานี่มันลอยน้ำได้นะ มันดึกน้ำได้ซะนะ หมานี่นะ โอ้ เข้าท่า ขอบคุณอาจารย์นิพนธ์นะครับเด้อ เปิ้นส่งมา เอาละ เรื่องหมูหมูหมาหมาก็จบไปลง เรื่องหมาหมาได้ มีเรื่องหื้ออู้นะ เรื่องหมาเนี่ย ก็เดี๋ยวจะเตสน์ธรรมนะ ศรัทธาญาติโยม วันนี้ก็จะเตสน์ธรรมเคหาภิเษก คือเป๋นธรรมมงคลเนี่ย สมมุติว่าวันนี้เฮาจะขึ้นเฮือนใหม่เนาะ ขึ้นเฮือนใหม่ใผตุ๊ สมมุติว่าจะขึ้นเฮือนใหม่ยายพร ร้องวัวแดงเนี่ย ยายพรเนี่ย สมมุติว่าเปิ้นจะขึ้นเฮือนใหม่ ทำบุญขึ้นเฮือนใหม่ยายพรเนี่ย เนี่ย ก็มีเจ้าภาพเน่อวันนี้นะ เจ้าภาพหลักก็คือมีเจ้าภาพการเทศน์วันนี้ แม่ไข่แก้ว วงศ์คำ พร้อมด้วยครอบครัวลูกหลานตานเต้า บ้านโบกกอห้า ตำบลนครเจดีย์ อำเภอป่าซาง จังหวัดละปูน เนี่ย อันนี้เปิ้นติดต๋ามฟังตลอด เป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมตานไหว้ภายภาคหน้าเน่อ แม่ไข่แก้วเน่อ เกมน้ำหยาดไว้นะ แล้วก็จะมีก๋านสืบจะต๋าด้วย เคหาภิเษกนี่นะ สังคหะปาเปิก ยายพรเน่อ ไปได้ขึ้นเฮือนใหม่ยายพรนะ แม่ ก็เอา ก็จะขอหมู่คืนสีขาวเนี่ย จ้วยกั๋นเน่อนะ สมมุตินะ มันจะแต๊นะเนี่ย สมมุตินะ แต่งเอา แต่ว่าเตสน์นี่เตสน์แต๊นะ มันจะเตสน์แต่งนะ เตสน์แต๊นะ ก็คลื่นวิทยุเฮาก็จ้วยกั๋นเน่อ ใผจะฮับสัง อัน กัณฑ์สังตุ๊เจ้า ขึ้นเฮือนใหม่ยายพร เอ จะไปขอตังป้อเล้งยุทธ เฮสักสังเนาะ ป้อเล้งยุทธสองแผ่นดินน่ะ ขอป้อเล้งยุทธเฮสังเน่อ ป้อเล้งยุทธ 11 โด 11 หยัง ใจ๊ 11 มม นะ ปวดหัวคอเปิ้น 11 บาทกั๋นเน่อ 300,000 ป๋าย ขอป้อเล้งยุทธเฮสังนึ่ง แล้วก็จะไปขอตังป้อหลวง อัน ป้อบุญธรรมหมูเปิ่งเฮสังนึ่ง จะไปขอสังตี้อันแม่ครูทองคำ ที่วงคำ เสาหิน ศรีบัวบานเฮสังนึ่งนะ แม่ครูนะ แล้วจะไปขอตังปู๊น ตังสายใต้ ตังป้อดุล ปาติคำ ดอยแดงเฮสักสัง ป้อดุลนะ ไปป้อหลวงสมบัติไว้วาง ดุงหลวงเฮสักสัง ข้ามไปตังดอยหัวโทไป ไปขอป้อน้อยบุญปันเฮสักสังเนาะ เมืองฝาง สำหรับอาหารนี่ก็คงจะจ๋ำเป๋นน่ะ กองทัพเดินด้วยท้อง กองเสบียงอันยิ่งใหญ่ก็แม่จันเดินไซเน่อ แม่จัน ยำแปะไปเน่อ ขึ้นเฮือนใหม่ยายพรนะ แล้วมายำแต๊แล้ว อันนี้เปิ้นสมมุติได้นะ ยายพร อันแม่จันเน่อ เปิ้นแต่งเอาได้ แต่งเอาใจ๋ยายพรได้นะ แล้วก็จะน้ำแข็งนี่จะไปขอใผเนี่ย มันแขกจั๊นนักก็ขึ้นคฤหาสน์นี่ได้ ขึ้นเฮือนในสองเจ๊น เฮือนยายพรนี่ก็ จะขึ้นไปขอปู๊น อันแม่โยกปู๊นเนาะ ตังโยมอำมาลา วงแหวนเขาเนี่ย โยมปียุพิน หอมมาลา ขอเป๋นน้ำแข็งเนาะ แล้วก็จะอันขันตั้งก้า ห้างโค ห้างขอบนี่จะไปขอแม่หลวงสุมา ลังกาพินเขา แม่พลอยมณีเขาปู๊น ป่าห่า เปิ้นจางแป๋งน่ะเนี่ย แป๋งขันตั้งสูตรถอนน่ะ หมดอ่ะ พร้อมหมดอ่ะเนาะ แม่หลวงสุมาเน่อ แล้วมาแป๋งได้หรอ แล้วก็จะไปขอเมตต๋าป้ออาจ๋ารย์เน่อ ปู๊น อาจ๋ารย์เสียงดี ป้อหนานพรหม สุริยะปู๊น สันทรายของน้อยฝาง เอามากล่าวเว้นตานเนาะ อาจ๋ารย์นั้นอ้าย แพโป่งนี่จะเอามาขึ้นเต้าตังสี่เน่อ อาจ๋ารย์นั้นอ้ายเน่อ มีเป๋นอย่าง เป๋นอย่างได้ แล้วก็ยายพรนี่ขึ้นว่าจะไปเจาะจงเอาอันเมตตาบารมีธรรมหลวงป้อเมืองฝางว่ามาเตสน์อะเนาะ เปิ้นติดประชุม เปิ้นบ่ได้มาเน่อ ยายพรเน่อ เอาไปมาขึ้นจะเอาซอทำแล้ว ตุ๊ลุงก็ไปติดต่อแม่ครูซอ แม่แสงเอ่ย สุริยมนเนาะ จังซอดัง เป๋นว่าเปิ้นติดซอตี้ดอยเต่าปู๊นนะ ยายพร เป๋นอย่างนั้น อันนี้จ๋าเป๋นกำหลิ้นนะลุงเน่อ ไปฮับสังแต๊แล้ว เปิ้นวู่หลิ้นด้วยนะ เอ้า ศรัทธาญาติโยม ต๋อนนี้เอาแต๊ละ เจ้านี่เป๋นกำม่วนกำงันได้เนาะ ตักตายกั๋นไป ต๋อนนี้ก็อัน ปู่จ๋ารย์จะโผนโตแล้ว ปู่จ๋ารย์ก็เป๋น ตุ๊เจ้าก็เป๋น เอ้า จะเตสน์น้ำเตสน์ธรรม เอาไปเอามา เอาแบบตุ๊ปอทาเนี่ยเตสน์ ดีแล้วเอาตุ๊ลุงส่งปู้นน่ะ เสาหินปู้น ตุ๊ลุงส่งก็บ่ได้มา ว่าติดงานอันขึ้นเฮือนใหม่ เอาอันเนี่ย จายันโตนี่ก็เอาเตื้อต๋ามโผนโตไปเนาะ เอาละเด้อ เฮือนใหม่เด้อ แม่ไข่แก้ววงคำ เจ้าภาพ ขึ้นเฮือนใหม่ยายพร ยายพรไหว้เนาะ เอาละ จะโผนโตละ โผนโต เตวะสังฆาโย ดูราเตวดาตังหลาย เย เตวะ อันว่าเตวดาฝูงใด วัตถุเตวดาก็ดี อารักขาเตวดาก็ดี เตวะอันฮักษายังต๋นตั๋วก็ดี ภุมมาเตวดาฝูงเป๋นมิตรก็ดี มหิทธิกา ต๋นมีอิทธิฤทธิอานุภาพ อภิปาเลนะ ตุสัพพะตา ตัง จุ่งตั้งมัตถิจิต อภิบาลฮักษา ต้านตังหลายในกาละตุ๊กเมื่อเตอ สาลี จยสิทธิละ พระอาจารย์ ในวันนี้ก็เป๋นวันดี เป๋นวันศรีจยภาพแป๊จุมมาศัตรู เป๋นวันสัพพัญญูนั่งแต้นแก้ว ประกอบภาพแป๊แล้วยังหมู่มาร บัดนี้หมายมีแม่ยายว่า ยายพร เป๋นเก๊าเป๋นประธาน พร้อมโดยลูกหลานอย่าน้อยใหญ่ มีจายใฝ่เจยบานนะ ได้ปลูกสร้างเฮือน ปลูกสร้างเฮือนสันฐานมงคลงามจื้น จ้อยโจทย์เคหัง ก็ปริปุณณังเมี้ยนแล้วเป๋นเฮือนแก้วสวัสดี ต่อนี้ไปก็ขอหื้อสองสี่เมียผัวเมียเมิ่งหื้อฮักษา หื้อฮักกั๋นยิ่งต่อเต้า มีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา แม่นว่าจักปรารถนาใค่ได้ หรือมักใฝ่อันใด ขอสมใจ๋กู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย โชคลาภหลายมาสู่บ่ขาด อยู่เนืองเนือง เตจะเรืององอาจ มีเงินคำบ่ขาด ใจ๊จ่ายใจ๊ เจ็บป่วยไข้ก็อย่ามาปาน เคราะห์ตั๋วหาญอุบาทว์ ตังโจ๋รห้าวหาญจังไร หื้อหนีก๋ายก้อยกาดก้อย อยู่สุขจื้นจ้อยคืนวัน ผละบุญตันผ่องแผ้วอยู่ ได้อยู่หอแก้วเรือนดี วันนี้ก็เป๋นวันชัยโชคอุตตมะยิ่งโยชน์ว่ากว่าวันและยามตังหลาย ส่วนทิฏฐิก็มาหมดใส วันไตก็มาหมดปอด นักขัตตฤกษ์เจ้าก็มันได้ยอดจอมมหาทานัง จื้อว่าลัคนา ก็ตั้งอยู่ราศีธาตุ เป๋นโอกาสมังคลา พระพุทธาเกิดมาผายโผดสัตว์ พญาจักรพรรดิราชเกิดมาเป๋นเจ้าโลกมา พญาอโศกสังธาตุ 84,000 หลังมา พระมหากัสสปะ และพระอรหันตามาสังคายนาธรรม บ่หื้อตกถอยกำสมปาน หื้อได้เถิงก๋านเป๋นเจ้าสอง ปู่ย่าเฒ่าปลูกแป๋ง หื้อลูกเต้าเป๋นเรือน สองตี๋นเจือนแอ่วก้า ได้เป๋นเจ้าแก่หมู่ไพร่ฟ้ามนตรี ธนัญชัยเศรษฐี ได้สัมปัตติแตนป้อเตวดา คือต่อคนผาญ กำนาสมปานหื้อได้เข้าของมาก หื้อได้สมดังกำปากมังคละจุอัน อันอาจจะนายวันนี้ก็เป๋นวันดี สลีชัยยาโจค อุตตมโยค เนืองนองฝนหาแก้วตกมาถมท้องตี้เวียงเจตุตรนคร ก็เมื่อก่อนก็ปี๋นี้ วันนี้ เดือนนี้ ยามนี้ ต้นกาละปาพฤกษ์พาผ่อนเกิดก๋างเมืองปาราณสี สะเปาดีหลงต้าหลงไปอันนากลับคืนมาสู่ต้าเก่า เล่มสางเป่า เล่มสาง เขาว่าเป่าไปแล้วป้อยเต็มขึ้นมา ผู้จายไปไถนาได้ 30 ไร่ ขี้ไถน้อยใหญ่เกิดเป๋นคำตังมวลละ ตุกกะตะสวน ตุกกะตะสร้างสวนแป๋งไร่ ได้นางแก้วไขมาก้ำจูต๋น ลวดเป๋น ลวดป๊นกังวลตุ๊กสิ่ง ปี้น้องไหลลิงไหลมาล้อมนะ มีมิตรแก้วต๋อมสหายดี เข้าของมีเหลือจ่าย ใค่ได้อันใดก็ได้ง่ายดังใจ๋ เข้าของมีในแล้วบ่ออก มีแต่มาปอกเหลือหลาย เลี้ยงงัวเลี้ยงควายก็มาเต็มแพร่เต็มคอก มีลูกน้อยออกเต็มทุน ก็หากมาเป๋นวันนี้แต๊ดีหลี ควายตอละปีแป๊ป้อพระยาอินตา หางเสิกต่อลวดผาแป๊อ้ายสวน หมู่มันตังมวลจึงเอาแต้นแก้วพระพุทธเจ้า ก็ได้ผาแป๊แล้วยังหมู่มานกใส่แป๊จ๊างไปสารตั๋ว อาจพระยากุศลาได้นางยอดซอย งามจื้นจ้อยจื้อประภาวดียักขินี นางยักขินีใจ๋กล้าได้พราหมณ์ป้อก๊าเป๋นสามี กามาโหสถาต๋นมีอานุภาพได้ผาแป๊คนใจ๋บาปจื้อเกวัตตพราหมณ์นะ พระยาอินทร์ได้นางงามหมู่หนุ่มเนาเตวีเก๊าจื้อว่าสุจาดา ก็วันนี้ยามนี้ดีโสภาล้ำเลิศ ย่าแม่ไม้ ย่าแม่ไม้ปลูกต้นกล้วยเกิดเป๋นเครือคำ ย่าจ่าสวนได้นางจ๋ำปางามผ่องแผ้วมาเป๋นนางแก้วลูกปุตตี เจ้าสากีและนางจ๋ำปีได้ปบขุมคำแดงก๋างไร่ นางต๋อมคำได้ป๊นจากเป๋นตาสาใหญ่ ก็เปื้อเจ้ามหาวงศ์ปลดป่อย ฮับเอากับทิพยาธร ปายหลังก็ได้เป๋นกู้เลี้ยงมอนภริยาแก้ว วันนี้เข้าของออกไปแล้วป้อยกลับคืนมา เตวดาซ้ำมาปั๋นโจคพญาอโศกแป๊ศัตรู ป้อหมองัวดอกได้ดอกไม้คำกับพญานาควิปกคลปัจจา จากจักมาสู่ว่าเจ้าวรกิตติกาเจ้าว่าเมืองจ๋ำปาก็ไปอาราธนาเอาพระหนอนเอามาเป๋นเจ้าแผ่นดินนะ เมื่อก่อนก็มาเป๋นปี๋นี้ เดือนนี้ วันนี้ ยามนี้แต๊ดีหลี วันนี้ก็เป๋นวันดีใสบ่เศร้า บัดนี้เจ้าว่าสองเจ้าได้อยู่เฮือนดี จาเสาต๋นนึ่งมีจื้อว่า สาวต๋นนึ่งเป๋นสีล้ำเลิศ สาวต๋นนึ่งจื้อว่ามังคลาผาเสริฐอุดมใจ๋ สาวต๋นนึ่งมีจื้อว่ามณีใสต้นแก้ว ย่อมมาผ่าแป๊แล้วดังกำผาถนา เป๋นดังกำจ๋าตุ๊กสิ่ง สาวต๋นนึ่งจื้อว่ามหาธนังมิ่งมูลเมือง เจ้าเรือนมีเตจะผา เตจะเรืองงามมาก เต้าสุขค่ำเจ๊าบ่ขาด สาวต๋นนึ่งจื้อว่าวุฒิราชจื้นจอย พญาใหญ่น้อยกล้อยกลาดหนีหาย สาวต๋นนึ่งมีจื้อว่ามหาเตจะหลายเรื่องลาภ ผจญผ่าภัยโควิดหนีไก๋ บ่ไก๋โรคาบ่ไก๋ สาวต๋นนึ่งจื้อว่าโภคาบ่ไร้มวลมี สาวต๋นนึ่งมีจื้อว่าสมมุติ สุมิตตาดีจมจื้น ย่อมหื้อเจ้าเฮือนหอมหื่นด้วยมิตรแก้วสหาย สาวต๋นนึ่งจื้อว่าสุวรรณภายราชบัวบานนะ หื้อเจ้าเรือนสุขสำราญจ้อยโจทย์ มีเงินคำล้านโกฏเต็มสาง บ่บกบางสักเตื้อ ขุนนางผู้ใหญ่ฝ่ายเอื้อขุนนา สองเจ้าอย่าละสาประมาทละเสียขาดกำสอนแห่งพระบวรพุทธเจ้า อุอากาสะนั้นเล่าเป๋นคาถา เป๋นคาถาดีบ่เศร้า บทนี้จื้อว่าหัวใจ๋เศรษฐี จี้ใค่มาแม่นผู้ใดนา น้อยใหญ่นำไปใจ๊กับต๋น จักเป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคา บทเก๊านั้นจื้อว่าอุทานะสัมปทา หื้อมีความอดสาอย่าขี้คร้านนะ ยังก๋านจุดานมวลมี อารักขสัมปทา ก็คือหื้อรักษาดีเมียดไว้ยังเข้าของน้อยใหญ่ต๋ามลาย บ่หื้อหายหนีหายกว่าจ้อย บ่หื้อกาดก้อยไกลกลา กัลยาณมิตรตานั้นไส้ ก็ขอบอกไว้ต๋ามมี หื้อคบแต่คนดีมีเป๋นมิตรดีผาเสริฐ จักปาหื้อเกิดเจยบาน คนอันธพาลหยาบจ๊าอย่าได้คบค้าไปหา หื้อคบแต่ปัณฑิตานักปราชญ์ผู้ฉลาดกองธรรม อันจักนำไปสู่หื้อเฮาได้อยู่สวัสดีแลนา บทถัดนั้นไปนั้นไส้ คือหากมาได้สมาชีวิตา ก็คือหื้อฮู้จักพิจารณาจ่ายใจ๊ ยังเข้าของน้อยใหญ่ต๋ามมี บ่หื้อเคืองขีลำบาก บ่หื้อจ่ายมากเกินต๋น จักเป๋นมงคลบ่น้อย ได้จื้นจ้อยคืนวัน ผัวเมียกั๋นร่วมห้อง อย่ากล่าวต้องเถียงกั๋น ว่าผัวผิดผันมากกว้าง หื้อเมียกล่าวอ้างจ๋าขาย ผัวเป๋นไฟน้ำ ผัวเป๋นไฟเดือดล้ำ หื้อเมียเป๋นน้ำดับเสีย กั๋นว่า กั๋นละผู้เป๋นเมียยอดซอย บ่ถูกถ้อยกองต๋ามกอง หื้อผัวปองจ๋าบอกเล่า ได้ฮู้เก๊ากองดี ผัวเมียดีผ่องแผ้ว ผัวเป๋นแก้วเมียเป๋นแสง ต่างฮักแปงฟ้าเฝ้า ต่างฮักแปงค่ำเจ้า เตวดาเจ้าย่อมฮักษา แม้นหิจักมาก๊าขาย เงินคำหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี อันนึ่งหื้อมีศีลห้ามีบ่ขาด อย่าได้ประมาทตางตานะ หื้อได้เจยบานค่ำเจ้า ถ้าหลาบต่อเต้าเสี้ยงจิรกาลนั้นแลนา จายะสิทธิธนังลาภังโสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต เนติตัง กิริยาเตสะนายัง มังคะละกาถา เขหาภิเษก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วลุงเอ้ย หลับกั๋นไปหมดแล้วก้า ตุ๊ปอทาจบไปแล้ว เตียธรรมจบ ขึ้นเฮือนใหม่ยายพร เอาละเน่อ ต๋อนเนี้ย ปอจ๋านน่ะ ปอหนานน่ะ ไปไหน ปอหนานพรหม ปอหนานพรหมจะเวนตาน เปิ้นเวนตาน ปวดตัวเปิ้นลำดับเสาหมดแท้ เสานี่เป๋นเสามงคลเตื้อหมดยายพรเอ้ย หื้อฮิมาก้าขึ้น สืบโหราจาต๋ากั๋นตึงหลวงตึงหลายแล้ว อยู่เย็นเป๋นสุขเน่อ นะ เป๋นบ้านจองหอเฮือนตี้เป๋นมังคละเป๋นมงคล ก็เดี๋ยวก็แม่ครูเปิ้นจะซ้อ เอาแล้วอันของสะเบงอะ มื้อไหน ยายอัน ยายจัน แม่จันล้นใส แม่เดือนเพ็ญเขา อันนี้จำลองเน่อลุงเน่อ ตี้ขอสังเนี่ยว่าหลิ้นบ่ได้เน่อ ปวดโต้ ปอเล่งหยุดสะดุ้งยะยะ แต่งจำลองอะบ่ได้หรอกเนาะ เอามาม่วนมางานได้ ยายพรเปิ้นแป๋งคฤหาสน์ อันเปิ้นแป๋งเฮือน ยังไปตันแล้ว นี่หมายความว่ายังบ่ตันแล้วเน่อ ศรัทธาเน่อ เปิ้นแป๋งหอแป๋งเฮือนยังบ่ตันแล้วเต๊อะนะ ก็เอาอกเอาใจ๋เปิ้นหน่อยนึ่งเนาะ ขอบคุณเน่อ ศรัทธาสุมาเน่อ ตี้กล่าวอ้างตี้พาดพิงไปนะ พ่องเปิ้นก็บ่ใจ้โมนน่ะ เปิ้นว่าพาดพิงไป โอ้ ตุ๊ไปวัดพาดพิงเปิ้น พ่องเปิ้นก็หุม พ่องเปิ้นก็บ่หุม มันตึงมีโลดเนาะ ศรัทธาเนาะ อันนี้สมมุติว่าขึ้นเฮือนใหม่ยายพรได้เน่อ ศรัทธาเน่อ จะไปกึ๊ดปิ้นอื่นปิ้นไก๋ไป แต่พ่องหลิ้นพ่องจะไปถือสากั๋น ตุ๊ลุงก็มาจำลองเอาเปื้อความม่วนความงานบันเทิงในเขา ได้หันรอยยิ้มนะ กับศรัทธานี่ก็ปออกปอใจ๋แล้ว ศรัทธาเอ้ยเนาะ ก็เฮา คนเฮานี่มันตึงแค้ววัดเนี่ยนะ มีหยังก็ตึงมาวัดตั้งแต่เกิดจ๋นเถิงต๋ายนะ ก็มาเกิดลูกมาเมื่อก่อนนี่เปิ้นจะเอา อันเวลาตกฟากกั๋นเนี่ยไปถามครูบาเนี่ย มันเกิดวันนั้น วันนั้น วันนั้น เปิ้นจะบวกลบคูณหารโน่ เอาอันอยัญชนะ พยัญชนะมา กะ ขะ กะ ขะ งะ กะ ตั๋วเดชตั๋วสีมาผสม ถ้ามันเป๋นจั๊บตั๋วอักขระกิริยา เปิ้นก็บ่เอาใส่นะ เปิ้นก็บ่เอามาตั้ง มันจะเป๋นอัน หิบ่ามาก้าบ่ขึ้นเนี่ยก่ะ เปิ้นเอาตั๋วตี้มันมงคลน่ะนะ แอมเดี๋ยวนี้โปรโตจื้อได้งามตั้งไปเลย น้องบอส เป๋นจื้อฝรั่งไปบ่เนาะ คำแก้วเขานี่มันใค่มีอ๋อเนาะ แต่นั้นเมื่อก่อนนี่มันเข้าวัดหมดเนาะ วัดของเฮานี่ก็ตั้งแต่เข้าโฮงเฮียนก็วัดนะ เมื่อก่อนนะ โฮงเฮียนวัดโน่เนาะ เป๋นสิริมังคละ เป๋นมงคล อย่างเปิ้นทำบุญเก้าวัดนี่ก่ะเนาะ แต่เอาเก้าวัดด้วยกั๋นเนาะ ของแม่เพ็ญ แม่เพ็ญขาวเตี้ย วัดจะดีมีหลักฐาน เพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง แต่อย่าไปขัดกั๋นเน่อ วัดแต่ละวัดนะ กั๋นขัดตี้ไหน คึดมันเกิดหั้นเน่อ คึดนี่เป๋นตั๋วเสน่ห์จังไรเนาะ ตั๋วคึดลุงวัด วัดห่าง ตั๋วคึดลุงโฮงเฮียน โฮงเฮียนห่าง ตั๋วคึดลุงบ้าน บ้านห่างนะเนาะ ศรัทธาเนาะ คนเฮาเมื่อก่อนนี่จะดีมา เป๋นพระนายกเปิ้นก็กิ๋นข้าวก้นบาตรมาก่อนนะ อย่างท่านนายกชวน หลีกภัยเนี่ย เปิ้นมาอยู่กรุงเทพฯ อยู่โฮงเฮียนวัดก่อนนะ กิ๋นข้าวก้นบาตรก่อนโน่ ไต่เต้ามาจ๋นเป๋นนายกอะ เนี่ย แล้วทำหื้อคนได้ดิบได้ดีมาหลาย เป๋นด็อกเตอร์กา เป๋นหยังกาเนี่ย ก็มาจากข้าวก้นบาตร พ่องเปิ้นฮ่ำเฮียนศึกษาโน่ เปิ้นจบรามคำแหงอะ ตุ๊ลุงจบรามคำหวย ได้ดิบได้ดีตั้งแต่ไต่เต้ามาตังวัด โฮงเฮียนวัด กิ๋นข้าวก้นบาตร เกยศึกษาฮ่ำเฮียนมาแล้วเนาะ เนี่ย มีเก้าวัดเน่อ วัดความกึ๊ด ความกึ๊ดเฮาดีหรือฮ้าย อย่าหลง สอง วัดความดี ว่าเฮาเกยมีดีหรือไม่ หรือไม่นั้นเนาะ เฮามีความดี ก็มีก้าเนาะ ฟังน้ำฟังธรรมนี่ก็ความดีละ สาม วัดความดัน ความดันเฮาสูงกว่าว่าต่ำ นี่ สี่ วัดความจ๋ำ ความจ๋ำเฮามันแม่นยำ ตุ๊ลุงนี่แค่เลอะเลือนไปเนี่ย อัลไซเมอร์เหมือนกั๋นเน่อ แล้วเดี๋ยวก็ขี้ลืมเนี่ย อันโตะ อันติดตี้แล้วเนี่ย ตุ๊กิ๋นข้าวกับหยังเอ๊ะ ไปฮู้แหมได้ตึงติดแล้วนะ ห้า วัดหัวใจ๋ ว่าหัวใจ๋เฮาเต้นเร็วหรือจ๊า นี่ เต้นเร็วหรือจ๊า หก วัดสายต๋า โอ้โต สายต๋านี่มันยาวหรือมันสั้น กั๋นมันสั้นก็ใส่แว่นเนี่ยเนาะ ข้อตี้เจ็ด วัดสังขาร ว่ามันตึงหรือมันหย่อนยาน นี่ มันก็ไปต๋ามรูปก๋านมันเนาะ สัจธรรม ข้อตี้แปด วัดสันดาน สันดานนี่จะไปว่ากำหยาบเนาะ สันดานนี่กำกลางๆ นะ สันดานดีก็มีนะ สันดานชั่วก็มี วัดสันดานคือวัดดี ว่ามันดีหรือชั่ว เนี่ย ข้อตี้เก้า สุดท้าย วัดหัวใจ๋ หัวใจ๋เฮาต่ำหรือว่าสูงนะ ว่ามันต่ำว่ามันสูง นี่ ผู้ใดหากเข้าได้ครบทั้งเก้าวัดนี่นะ ผู้นั้นย่อมเจริญรุ่งเรืองแน่นอน นี่เนาะ อันนี้ทำบุญเก้าวัด แต่ว่าวันนั้นนี่ทำบุญวัดเดียวเนาะ บ่ใจ้วัดเดียวแล้ว ทำบุญนั้น ตี้ดอยนางแก้วนะ ภาษีสองเมืองเนาะ ศรัทธาเนาะ เปิ้นจะมีก๋านปฏิบัติธรรมนะ วันตี้ 8 เถิงวันตี้ 12 เนาะ แต่ตุ๊ลุงเขาก็จะไปนอนตั้งแต่วันตี้ 7 ละนะ ขอประกาศก่อนนะว่าศรัทธาญาติโยม แต่ว่าประกาศว่าศรัทธาตางดอยสะเก็ดเนาะ ปี้น้องตางดอยสะเก็ดนะ ตี้จะทำบุญฝากฮอมม่อนศรีสองเมือง ตี้ว่าเปิ้นจะมีก๋านบรรจุ ฝากบรรจุ หรือว่าฝากได้ตี้วัดเหล่านี้เนาะ ศรัทธาเนาะ ว่าใผอยู่ตี้ไหนก็ฝากหั้นเนาะ มีวัดแม่ตะไคร้นะ วัดป่าป้อง ป่าป้องก่อนในสมัยช่องแปดลำปาง ปวดต้นนักมวยเปิ้นดังเนาะ ป่าป้อง วัดป่าป้อง วัดป่าคา โอ้ วัดป่าคานี่วัดยายปันเขา แม่แสงจันทร์ก็เนาะ สมรูปเขานะ นี่วัดป่าคานะ โอ้ ป่าคานี่พระเณรเปิ้นหลาย วัดแม่ฮ้อยเงินใต้ วัดแม่ฮ่องไคร้ อันนี้ครูบาแดงเนาะ ท่านพระครูชลธารพิทักษ์นะ แม่ฮ่องไคร้นะ โอ้ ครูบาแดงนี่ไปตึงวันน่ะนะ เปิ้นเอาของกิ๋นไปตวย วันนั้นเปิ้นโซะ อันนั้นมาเปิ้นส่งไลน์มา ผ่อ ปวดน้ำลายปูเนาะ ครูบาเนาะ โอ้ เปิ้นเป๋นกั๋นเองเดียวนะ นี่ฮักน้ำ ปู๋จาน้ำใจ๋เปิ้นแต๊ๆ ท่านพระครูชลธารพิทักษ์นี่นะ เปิ้นก็ไปแห่นค่ำแห่นมืดอะนะ อันวัดโม่งโตนตวยเนาะ วัดโม่งโตน โม่งโตนปู้นนะ ดอยสะเก็ดปู้นนะ เดี๋ยวนะ วัดแม่กะใต้ วัดป่าป้อง วัดป่าคา วัดโม่งโตน วัดแม่ฮ้อยเงินใต้ วัดแม่ฮ่องไคร้ แล้วก็วัดห้วยบอน และทุกวัดในตำบลป่าเมี่ยงเนาะ แน่ ศรัทธาเนาะ ฮอมตานหั้นเนาะ ครูบาเปิ้นจะไปกั๋นหมดแหละ เปิ้นก็ฮอม ถ้าว่าใผไปบ่ได้ก็ดี โอ้ อี่แม่สังขารบ่ค่อยดีขึ้นดอยบ่ได้นะ เอาไปฝากวัดตี้ตุ๊ลุงประกาศไปเนี่ยเนาะ วัดแม่กะใต้ วัดป่าป้อง วัดป่าคา วัดโม่งโตน วัดแม่ฮ้อยเงินใต้ วัดแม่ฮ่องไคร้ วัดห้วยบอน และทุกๆ วัดในตำบลป่าเมี่ยงเนาะ นะ แล้วก็แถมกำนึ่งนะ ศรัทธา ในวันตี้ 4 นี่ ใผอยู่แถวบ้านบ่อสร้างก็ดี บ้านแม่คือก็ดี อยากจะฝากฮอมบุญนะ อยากจะฝากฮอมบุญหรือฝากวัตถุมงคลไปบรรจุ เอามารวมกั๋นตี้หน้าตลาดแม่คือดอยสะเก็ดเนาะ เวลา 9 โมงเกิ่ง ท่านพระครูอภิวัฒนวิกรม เปิ้นจะไปสายนั้นเนาะ ไปตางนั้นน่ะ เปิ้นจะไปแหว่หั้นเนาะ ประกาศต๋ามกำย้ำเตือนเนาะ ศรัทธาอยู่แถวตางบ้านบ่อสร้างนะ บ้านบ่อสร้าง บ้านแม่คือ ใผอยู่แถวนั้นแถบนั้นนะ เอาไปฝากฮอมบุญ หรือเอาไปฝากวัตถุมงคลกั๋นได้ ไปบรรจุนะ เพราะว่าเอามาฝากไว้ตี้หน้า ตลาดแม่คือนะ หน้าตลาดแม่คือดอยสะเก็ด เวลา 9 โมงเกิ่ง อาจ๋ารย์พระครูเปิ้นจะไปสายนั้นเลย แล้วเปิ้นจะเอาไปบรรจุหื้อนะ แต่ว่าใผไปบ่ได้นะเนาะ ศรัทธาเน่อ อันนี้ต้านจูเปิ้นเขียนไลน์มาหื้อตุ๊ลุงนะ แล้วก็อย่าไปลืมเน่อ ศรัทธาเน่อ ข่าวสารงานบุญเนาะ ต๋อนตี้ประกาศไปเนี่ยนะ ข่าวสารงานบุญก็จะไปลืมนะ ในวันตี้ 8 เถิงวันตี้ 12 นะ ทยอยกั๋นไปลงเน่อ เปิ้นจะไปปฏิบัติธรรม โอ้ย เมตตาบารมีธรรมครูบาเจ้าวัดเกตการามนี่นะ เปิ้นก็ฟังรายก๋าน แล้วเปิ้นจะไปนอนตวยดู ต้องไหว้สาบารมีธรรมในหลวงป้อตวยเน่อ ตุ๊ลุงก็ได้ยินจากต้านพระครูเปิ้นประกาศเนาะ ก็ดีอะเนาะ เปิ้นก็จะไปเป๋นประธาน หรือว่าเปิ้นจะไปประพฤติวัตรปฏิบัติธรรมนะ ในวันนั้นก็ถ้าว่าใผมีวัตถุมงคลก็ไปปู๋จาเอาปู้นน่ะเน่อ เปิ้นจะมีเตสน์ธรรมสองบ่าย เจ๊าบ่ายเน่อ รอบเจ๊านั้นก็จะทำก๋านแสดงธรรม เตสน์น้ำเตสน์ธรรมในเวลา 10 โมงเถิง 11 โมง ถ้าเฮาไปสุบจับเปิ้นเตสน์ก็ เฮาก็ฟังเตสน์ได้ก่อนนะ แต่ไปเตียวเพ็ญพานเน่อ ถ้าหากว่าเฮาไปเมื่อต๋อนบ่ายก็ไปฟังเตสน์ตวยกั๋นนะ ครูบาอาจ๋ารย์ตี้องค์เตสน์ก็เอ๊ะกั๋นนะ ตี้เปิ้นมาเตสน์ต๋อนบ่ายเนี่ย เปิ้นจะไปกั๋นบ่ ใผใค่หันตั๋วจริงเสียงจริงก็ไปลอเน่อ นะ ปากั๋นไปนะ ปี้น้องตางเมืองฝางนี่เปิ้นจะมาวันตี้ 9 อีกอะฮะเนาะ แล้วก็พระเดชพระคุณหลวงพ่อเปิ้นจะมาวันตี้ 10 11 กะเนาะ ตางแม่จงดีครับปู้นนะ แล้วก็หลังจากนั้นทำบุญกั๋นเรียบร้อยเนาะ วันตี้ 12 เฮาก็จะมีก๋านบรรจุยังองค์พระบรมสารีริกธาตุ เปิ้นว่าวันตี้ 12 แล้วก็เดือนตี้ 12 แล้วก็ 12 นาฬิกา 9 นาที ก็เปิ้นจะเป๋นวันดีในคณะญาติศิษยานุศิษย์ของหลวงปู่เน่อ พระเดชพระคุณหลวงปู่ทองสิริมังคโล โดยคุณเชิดพงษ์ กิ่วแก้ว แม่จันทร์ฟองเขากิ่วแก้ว โอ้ อู้เถิงว่าแม่จันทร์ฟองเน่อ แม่จันทร์ฟองโฮ่งสิทธิ์นะ โอ้ เปิ้นแป๋งห้องน้ำสองห้องจัดงามเน่อ ก็วันตี้ 12 น่ะ ไปตานเนี่ยแม่ฟอง แม่ฟองป่าแดดเนาะ อันนี้ได้ยินข่าวว่าตุ๊ปี้จ๋าน้อยก็จะไปนะ เปิ้นจะเอาศรัทธาไปว่ะ ก็ปากั๋นไป ป้อเล็กนาลงค์เขาก้านี่เนาะ แม่ขันแก้วเขา แม่ทองป่าแดงเขาน่ะไปเน่อ ปี้หนานน่ะ ปี้หนานพรหมอะ ไปเวนตานลอ อันนี้ก็อู้เถิงว่าดี 8 เถิง 12 เน่อ ไปปะกั๋นเน่อ ศรัทธาเน่อ ข่าวสารงานบุญต่อไปก็ ในวันตี้ 31 เปิ้นจะสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. นะ ตี้สำนักอุทยานสุนทรนะ สุนทรมุนีเนาะ ตี้อาจ๋ารย์สมชาติ ต้านมหาสมชาติเน่อ ไปสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. กั๋น ต่อจากหั้นก็เอาเดือนธันวานี้ก่อนเนาะ อันนี้ก็ก๋ำหนดก๋านบำเพ็ญงานกุศลพระราชทานเพลิงศพนะ ในพระเดชพระคุณหลวงป้อต้านพระครูสุพัฒนกิจโสภณนะ ครูบาสุทัศน์เน่อ อดีตเจ้าคณะตำบลตาศาลา อดีตเจ้าวัดวัดหนองป่าคั่ง ณ ตี้เมรุชั่วคราว วัดหนองป่าคั่งเน่อ ศรัทธาเน่อ ก็ปี้น้องตางแถบนั้นก็ไปกิ๋นแปะตาน ไปร่วมบุญปอยหล่อตวยกั๋นเน่อ ในวันอังคารตี้ 14 ธันวานั้นก็เปิ้นจะอาราธนาสรีระร่างสังขารอาลัยดวงวิญญาณของต้านพระครู มาขึ้นปราสาทแก้ววิมานทอง หรือว่าปราสาทนกหัสดีลิงค์ เปิ้นจะลากปราสาทวันตี้ 14 นะโยมเนาะ แล้วก็วันตี้ 18 นี่ก็เป๋นวันพระราชทานเพลิงศพนะ ระยะของวันตี้ 14 15 16 17 นี่นะ เปิ้นก็จะทำบุญตึงวันอะ เปิ้นตานตึงวัน วันไหน 16 ตุน 16 ตุนเน่อ กลางคืนก็มีเตสน์มีสวดทุกคืนนะ มีเตสน์หนึ่งกัณฑ์ มีสวดพระอภิธรรมทุกคืนนะ ก็ไปกิ๋นไปตานกั๋นตี้วัดหนองป่าครั่ง ในวันสุดท้ายนั้นพระมหาเถระผู้ใหญ่เน่อ จ๋ำนวน 40 รูป สวดพระพุทธมนต์ สวดพระพุทธมนต์อาทิตตปริยายสูตรนะ ต้านมรรคนายกโอกาสเว้นตานกล่าวสุมาโคตาน กล่าวถ้อย กล่าวคำถวาย แล้วก็ถวายกัปปิยภัณฑ์แด่พระสงฆ์ 15 นาฬิกาก็ประกอบพิธีพระราชทานเพลิงศพ พิธีขอขมาศพ พิธีประชุมเพลิงนะ พระสงฆ์จ๋ำนวนแถม 10 รูปก็สวดหน้าไฟนะ อันนี้วัดหนองป่าค้างเนาะโยมเน่อ นะ รายละเอียดก็ไปกิ๋นไปตานปอยล้อ ก็เมื่อค่ำยามคืนก็ไป ไปกลางคืนได้ก็ไปกลางวันนะ ไปปู๋จาดอกไม้ ไปปู๋จาผ้าบังสุกุลกา ไปปู๋จาโหลไม้เงินโหลไม้คำ ใผจะไปเปิดโฮงตานออกโฮงตานก็แจ้งไปตี้เบอร์ 082-037-7949 เน่อ 082-037-7949 ติดต่อได้ตลอดเวลา ทั้งกลางวันทั้งกลางคืนเน่อ อันนี้งานปอยล้อเน่อ วัดหนองป่าครั่ง ต่อไปก็วันตี้ 9 เน่อโยมเน่อ วันตี้ 9 นี้ก็เปิ้นจะมีเจิญโฮมทำบุญตานผ้าป่าสามัคคีประจ๋ำปี๋ คือเป๋นก๋าน้ำก๋าไฟนะ ของสถานีวิทยุ 104.50 วัดฝายหินเน่อ ตำบลสุเตพนี่นะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจนะ โดยทีมงานนะ ทีมงานของธรรมะคลายเครียด คุณโยมพิสมัย สุริโยดร เปิ้นก็จะเป๋นประธาน แล้วก็จักจวนกั๋นเน่อทีมงาน ปากั๋นไป แล้วก็ตุ๊ลุงเขาก็ไปหมดอะนะ ไปกิ๋นไปตาน บ่ใจ้ว่าไปเอานะ คือไปตาน ดีบ่ดีจะไปนอนเปื้อนะ เนาะ อภินันท์คำมูลปัดโมงไว้หน่อย วันตี้ 9 มกรานะ ปี๋หน้านะ ศรัทธาก็เดือนหน้านี่แล้วนะ มาปี๋หน้าก็เดือนหน้านี่นะ ไปโฮมกิ๋นโฮมตาน โฮมทำบุญ โอ้ย มีไหนอ่ะเน่อ ศรัทธาเน่อ คุณเปิ้นใจ๋ดีอย่างอาจารย์พระครูสมุห์วิศวัตรนี่นะ เปิดโทรศัพท์ สุมา กั๋วเปิ้นฮู้อู้ก้าตุ๊ลุง เปิดวิทยุนี่วันค่ำคืนฮุ่งนะ โดยมากแล้วสังเกตนะศรัทธา 104 นั้น โดยมากจะเป๋นรายการสดๆ ทั้งนั้น เป๋นรายการธรรมะเกือบทั้งนั้น รายการกฎหมายก้า รายการกฎหมายก้า กำบ่าเก่าก้าเนี่ย ป้อหลวงเกรียงไกรเขา ป้อหนานเกรียงไกรเขาน่ะ ป้อหลวงอย่างนั้นน่ะ นะ เปิ้นตุ๊ลุงก็ติดต๋ามฟังนะศรัทธา แต่ตุ๊เจ้าครูบาอาจ๋ารย์บางต๋นบางองค์เนี่ย เปิ้นก็มาเตสน์ มาบรรยายเนาะศรัทธา โดยเฉพาะก็คลื่นสีขาวเฮานี่ อาตมาภาพตุ๊ลุงนี่ก็ได้รับความอนุเคราะห์จากท่านพระครูอภิวัฒนวิกรมนะ เมื่อมาอยู่ใหม่เปิ้นก็บอกว่าตุ๊ลุงมันลุกเจ๊า ลุกเปิดสถานี เมื่อก่อนนี่เครื่องใหญ่อยู่บุ้นไม่รู้ ตุ๊ลุงก็เลยติดสอยห้อยต๋ามเปิ้นไปนะ อันนั้นก็จะไปลืมเนี่ย วันตี้ 9 นะลุงเน่อ ใผไปบ่าได้จะใดก็ดี ก็ฮอมกั๋นไป ทยอยกั๋นไปเนี่ย บ่ใจ้ว่าไปเปื้อชุมนุมบ่ใจ้นะ เวลา 9 โมง 9 โมงป๋ายก็พระสงฆ์ท่านนั้นก็จะได้เจริญพระพุทธมนต์เนาะ เปิ้นจะตานห้องส่งใหม่เปิ้นนะ แต่ก่า เปิ้นเมื่อตานมิกตานไมค์ตานห้องส่งใหม่หมดเนาะศรัทธานะ ตี้วัดฝายหินเน่อ ตุ๊ปี้หนุ่มเน่อ ปี้หนานคำมูลเขา ปะกั๋นนะ แล้วก็งานวัดนั้น งานตี้ดอยนางแก้วก็เหมือนกั๋นเน่อศรัทธา ดอยนางแก้วก็โฮมกิ๋นโฮมตานตวยกั๋น เปิ้นก็มีอยู่สามอย่างนะ ไม่มีบัตรนิมนต์ ไม่มีคนอุปัฏฐาก ไม่มีการถวายปัจจัย เนี่ย ตุ๊ปอถามว่า อันสองข้อนั้นนี่ปอจะฮับได้นะตุ๊นะ อันข้อตี้สามเนี่ย ตุ๊ปอถายกมือประท้วง อันบ่ถวายปัจจัยนั้นหมายความว่าจาใด โอ้ ก็อันนี้มันงานหน้าหมู่อะ ตุ๊ลุงก็ หมู่บ่าบู่ก็จ้างเต๊อะ มานอนกี่คืน ตุ๊ลุงถาม ติ๋มใจ๋ไปก็บ่ไปก็ได้ สุมาเนี่ย อันนี้ว่าเป๋นกำหลิ้นได้นะ แต่ว่ามีความสมัครใจ๋นะลุงเน่อ มีความสมัครใจ๋ มีความตั้งใจ๋นะ ไปตี้ไหนจะไปหวังความตอบแทนนะศรัทธาเน่อ ไปหวังผลตอบแทน เฮาไปโดยจิตโดยใจ๋เนาะ นะ ไปโดยจิตโดยใจ๋นะศรัทธาเน่อ ต่อไปตุ๊ลุงจะตักตังลายสักหน้อยเนาะ จอมยุทธ จอมยุทธสองแผ่นดิน ตุ๊ลุงเขียนลายไปแล้วมันไปเฮ้ย เปิ้นก็พยายามนะ จอมยุทธสองแผ่นดินเนี่ย ป้อเล้ง ป้อเล้งยุทธ สังแก่นเนาะ นั่นนี่ อันนี้จอวิชัยเอนะ ขอบคุณเน่อ ฟังอยู่ แล้วก็น่านฟ้าเรดิโอรุ่งนิรันดร์ โอ้ เจริญพรเน่อ ต้านหัวหน้าเน่อ เจริญพร เจริญพร ชมรมสกาย 81 ตวยนะ เดี๋ยวนี้ตุ๊ลุงจาก 0011 ก๋ายเป๋น 006 ไปละนะ เป๋น เป๋นกรรมการกิตติมศักดิ์ไป ในห้องสกาย อันนี้ปุ้นนะ สนามหูเหลิงแหละ วิทยุ ว.2 ว.8 ปุ้น ประยงกราบไหว้สานมัสการท่าน นี่ แล้วก็ 104 แล้วก็คุณแม่การดา ศรีเนตร ฟังอยู่นะตุ๊ลุง นะ คุณโยมสุมาลี ใจตา จากเวียงป่าเป้า ตวย ป้อหลวงมงคล มูลชีพ จากหนองเงิก นี่ ชัดเจนดีเนอะตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงนะครับ เนี่ย ปี้อ้ายใต้โฮเฮา ป้อหลวงมงคล ป้อหลวงรวยเนาะ สุรชัย สุรชัยนี่อยู่เมืองจีนะ แม่อุ้ยน้อง แม่อุ้ยน้อง แล้วก็แม่น้อยบุญยวง แซ่พันธุ์ เจริญพรนะแม่น้อยเนอะ ฟังอยู่ แม่น้อยแซ่พันธุ์ เอิ้นไปตังแม่จันสุมตวยเนอะ แม่จันสุม พันสมบัติตวย เอิ้นไปตังอันแม่จันสุมจังซอตวย แม่จันสุมจังซอนี่เปิ้นอยู่ปุ้น เปิ้นอยู่อันตำบลตาวังเป้านะ เออ ตาวังเป้า ตำบลตาวังตาลเนาะ คุณแม่ครูทองคำ ทิพย์วงศ์คำ จากเสาหิน เสาหิน ศรีบัวบานน่ะ สั่งสังแก่น สุทธิสอนใจเนี่ย โอ้ เอิ้นว่าตังแม่อุ้ยหม่อนวันดีตวยเนอะ อุ้ยเนอะ กิ๋นข้าวลำๆ เนอะ หม่ำๆๆ ทำใจ ใจธรรมตวยนะ ทำใจ ใจธรรม แล้วก็พระมหาสมชาติ ชาทะปัญโญ โอ้ อันนี้ก็ปะกั๋นใน 31 นะ ปี้น้องตังลำปางเนาะ โยมแม่มนฤดีนะ ตื่นแล้วฟังอยู่ อันนี้จากพุทธนิมิตเนอะ แล้วก็ยายไข่แก้วบ้านเส้ง อันนี้อยู่ตำบลบ้านแป้นบ้านเส้งนะ เนาะ แม่หลวงสายฝน จันทร์กุณนะ อันนี้อยู่หนองผาขาว ปี้น้องหลายปิ้งเนอะ ป้อเล้งณรงค์ กิติวงศ์ แม่ปี้อ้ายใต้โฮเฮา จากปู๊น อำเภอแม่อาย แสนตุ่นหมื่น ศรีนวล ศรีโจม ตวยก็แม่อาย แม่สุทัศน์ ดีมูล แสนพรหม แล้วก็โยมปี้ยุพิน ปี้น้อย หอมมาลา จากแม่หยวกเนอะ แม่หยวก หน้าศาลากลางเจียงใหม่ แม่พันธวรรณะ จากสันป่าเจ้าแดงเนาะ เออ แม่นเนอะ ป่าไม้แดง ป่าไม้แดง แม่จิรพันธ์ โมป้อ ปี้น้องบ้านไก๋เนอะ ปี้น้องบ้านไก๋จากแม่น้องโบ แม่ขจารนะ ยายจันทร์ เรือนใส กองสะเบง ย่ำแปบเนอะ แม่จันทร์เนอะ แล้วก็โยมปี้กันหา ศรีเพชร อันนี้ก็ไหว้สาตุ๊ลุงฟังอยู่เนอะเจ้า อยู่เจียงใหม่ปู๊นนะ ยายแดงดอกตาล่อม รัตนาเนอะ ก็ฟังอยู่ บุญมาวงศ์ตุ่นเนี่ย บุญมาวงศ์ตุ่นนี่ปี้น้องใหม่เปิ้นก่ำลังเข้ามา แม่พลอยมณีตวยเนอะ แม่พลอยฟังอยู่เจ้า สาธุ สาธุ แล้วก็แม่ครูเพลินพิษ ทิพย์พฤกษ์ ตวยจากบ้านแป้น ไหว้สาเจ้า ตุ๊ลุงฟังอยู่ ปี้อ้ายใต้โฮเฮานะ บรรจง กันทวงศ์นะ อันนี้ตั๋วแทนปี้น้องน้ำดิบเหนือ ปุ่งแก้เด่นจ่าเนอะนะ ไปไหนบอกเนอะตุ๊ลุง เอิ้นมาเนอะ จะไปส่งเนี่ย ยุไลวันตวยนะ อันนี้ก็ แล้วก็ร้านพัฒนันเนอะ โยมพัฒนันนะ ยายปั๋น แม่แสงเอื้อย ชุติวงศ์ แม่ย้อยสันทรายตวย โอ้ อันนี้ป้อบุญธรรม ชัยกาด สั่งสังไว้แก่น ป้อบุญธรรม ชัยกาด จากหมู่เปิ้งเนอะ แล้วก็เจ้าชายเก้าเผ่าจากแม่ทาเนอะ เจ้าชายเก้าเผ่า โยมนวลนิช ชาวชาติตวย และจังซอ โอ้ เอาแม่สายพิณมาซอดีก้า ตี้บ้านแม่ยายพรน่ะ แม่สายพิณ กัลยาปุ้นเนอะ จังซอ กราบไหว้สาตุ๊ลุงเจ้าฟังอยู่ แม่ครูยา กศน. ตวยเนอะ แม่ศรีพันธ์ แม่ศรีพันธ์อยู่ไหนเนี่ย แม่ศรีพันธ์ว่าไหว้สาเจ้าตุ๊ลุงฟังอยู่เนอะ จากดอยสะเก็ดเจ้า โอ้ ดอยสะเก็ดเนอะ แล้วจะเอาดนตรีว่ะ ยายพรเนี่ย ยายพรเนี่ยจะเอาดนตรี ตุ๊ลุงก็จะไปสั่งปุ้น บวกก้างศิลป์ เอาบวกก้างศิลป์ปุ้นเนาะ แม่เดือนเพ็ญ ทิมหว่างตวยเนอะ หื้อก๋ำลังใจ๋ โปโต้ก่อนเปิ้นเจ้าเน็ตเนอะ ก่อนผู้สูงวัย แม่แดงอัมพรจากแต้นดอกไม้ฟังอยู่เจ้า ไอ้บารมี วังใจชิดเนี่ย โอ้ กราบไหว้สาครับ ตุ๊ปี้ยองสุดหล่อ ปุถรูม กิ๋นข้าวง่ายอะ แล้วสุดท้ายอาจารย์นิพนธ์นะ อาจารย์นิพนธ์ฟังอยู่ครับ สาธุ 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 แล้วก็ท่านเจ้าอธิการวิชา สุจินโนเนอะ ตุ๊ปี้เฮา เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาล วัดป่าตาลนะ ป่าตาลบ้านแซม เอิ้นไปตังอาจารย์สุทัศน์ กันทวังตวยเนอะ ป้อครูเฮา อันนี้เปิ้นนั้นเป๋นป้อจารย์ตวยนะ ขอบคุณเจ้าภาพเนอะ แม่ไข่แก้ว วงศ์คำ พร้อมครอบครัว จากบ้านโบกกอห้า ตำบลนครเจดีย์ อำเภอป่าซางเนอะ เป๋นเจ้าภาพทำ เตสน์เฮือนใหม่ของยายพรวันนี้นะ เจริญปอน เจ้า ไหว้สาเจ้า ใก้วันปอแล้วนะเจ้าเนาะ ก็ก้อมๆ นะเจ้า ตี้ 5 ธันวา วันปอครบแล้ว สหายมิตรแก้ว ป้อแม่ตังหลาย มีลูกมีหลาน บ่ว่าญิงจาย ถ้าว่างก็ไลน์หาเปิ้นของเจ้า ความจริงแล้วนะ วันปอนั้นเล่า มันมีตึงวันเนินนาย จ๋ำไว้กั๋นเต๊อะ ลูกหลานตังหลาย วันปอของนายมีตึงวันเจ้า เลี้ยงเปิ้นดีจ๋นคนแก่เฒ่า ปอคือพระเจ้าเฮาเน่อ บางคนฮ้องปอว่าเปิ้นเป๋นเผลอ กัดอกแต๊เน่อฮ้อง วันนี้เฉลยเจ้า กำว่าองค์ขลุ่มในเมืองเจ้า ภาษาไทยแปลว่า โชว์ในเมือง สถานที่ในเมือง แหล่งในเมือง บริเวณในเมือง เขตในเมือง แถวๆ ในเมืองเจ้า กำยองวันละกำสักกี่ว่าเด้อ คือว่าองค์ขลุ่มตีนนะเจ้าเนาะ ภาษาไทยแปลว่าอุ้งเท้านะเจ้า ไหว้สาเจ้า ตี้จริงแม่น้อยเปิ้นนี่ตุ๊ลุงเฉลยอะ ลืมไปหอ องค์ขลุ่มได้ฮู้กั๋นแล้วเนาะ อ้าว สายบุญมาแล้ว ไหว้สาครับ ครับผม กราบไหว้สาครับหลวงลุง ครับ ไหว้สาครับ วันนี้ธรรมม่วนดีนะครับ วันนี้ ธรรมขึ้นวันใหม่ยายพร ขึ้นวันใหม่ยายพร ต่างแต่ ยายพรได้สั่งหลายสั่งแล้ววันเนี้ย เปิ้นเร่งหยุดเขาน่ะกะ อันนั้นกะ เอาหั้นหน่อยนี่หน่อยเนาะ ก็เดี๋ยวเจ้าจะโทรละ เดี๋ยวเจ้าของก็จะขอบคุณเจ้า เดี๋ยวมาละ ม่วนอกม่วนใจ๋นะครับเน่อ วันนี้ก็ฟังอยู่ ฟังตั้งแต่ตี 3 ฟังตั้งแต่ตี 2 มาแล้วครับ ฟังตั้งแต่ตี 2 ตื่นเจ๊าเหมือนกั๋นเนาะ ก็ได้ฟังธรรมกั๋นนักหนาปาป้านเนาะ สเปเฮระแต่กะเรื่องหมาแถมเนาะ เรื่องหมาแถมแต่ เรื่องหมามี โอ้ มันมีหลายเรื่องหลายราวนะ เรื่องหมานี่นะ ก็เป๋นก๋ำลังใจ๋หื้อหลวงลุงนะครับ ครับ โอ้ ขอบคุณพระอาจารย์เณรหลักนักๆ เน่อ หลวงเณร หลวงเณร ครับ ครับ ไหว้สาครับ ทีแรกก็จะเอิ้นไปตางอันนี้กะ เปิ้นนิมนต์ต้านหลวงพ่อมานิตย์ต๋นนึ่งนะ ยายพรนะ ต้านพระอาจารย์นิพนธ์ สามเณรเอาลักษณ์อะ ว่าสักกำนึ่งเจ้า นิมนต์มาขึ้นบ้านใหม่ เจริญปอน ไหว้สาเจ้า เจ้า แม่จันติ๊บ แม่จันติ๊บ เขตกาลามเนาะ เขตกาลาม โทรมากั๋นก็ม่วนดีเนาะ มันม่วนกับเปิ้นโทรนี่กะ บึดไปตางนึ่ง บึดไปตางนึ่ง แผนเมืองฝางว่าเดี๋ยวป้อน้อยบุญปั๋นจะมาละ ฟังธรรมก็ม่วนดีเจ้า ตุ๊ปอทา ฟังตั้งแต่แรกละ เอ๊ะ สายหินนี่ชอบเปลี่ยนนะ ฮะ แพ็คไปกับแพ็คมา แพ็คไปกับแพ็คมา แพ็คมาฮอดจะหมุนหา เฮาต้องย้ายตั๋วช่างเตยมันก็แป๊ดไปแป๊ดมานะแม่ จ้ะ สถานี แพ็คไปแพ็คมา สถานีเตยมันย้ายคนเดียวมานะ มันเกี่ยวกับวิทยุเฮาอะ มัน จ้ะ แน่นอน เหมือนเฮาฟังโทรศัพท์ อันนั้นนี่แน่นอน เจ้า ขอบคุณนะแม่เด้อ ฝากกลับมา เจ้า ครับ ฝากกลับไหว้สาหลวงพ่อตวยเด้อ เจ้า ไหว้สา เจ้า สาธุ ได้ปะเปิ้น เปิ้นเอาไปเข้ากรรมเนี่ย โอ้ ใจ๋เกินร้อยเน้อ ครูบาเนาะ เอ้า เจริญปอน เจ้า กราบไหว้เจ้า กราบไหว้เจ้า เจ้า โอ้ จะเป๋นยองอะ เอาซอเลย ซอกำมัน แม่ ฟังตุ๊ลุงได้จึ้ง บ่แก่สักเตื้อนะเจ้าเนาะ ม่วนเจ้า โอ้ ขอบคุณค่ะ เจ้า เอาหื้อหน่อยเด้อ เอาอันนั้นแน่นอนนะเจ้าเนาะ เอา สังขาราธรรมมันบ่ใจ้อยู่ตี้เก่า เฒ่าปารามาเฮาสายพิณบ่ได้ แป๋งกำกั๋นค่ำมาแล้ว เซาะกิ๋นก้าเหล้าตะปัง กิริยาวาจังบ่เป๋นศีลธรรมหายขาด มีเงินบ่ได้ซื้อกิ๋นก้าเหล้ากับลาบ บ่ฮู้ทำบุญใส่บาตรเฒ่าย้อนปี๋ วันเดือนเฒ่าตี้เจ็ดนี้ ตึงบ่มีใผเหมือน เฒ่าคุเข่ากลางเฮือน เฒ่านี้ตึงดีขนาด ปี๋ใหม่พญาวัน ลูกหลานไหลมาหยาบหยาบ มาสาน้อมกราบลวดฮับเอา ปอนงามปี๋ไหน มีครั้งข้าวใหม่น้ำหวาน หมู่ลูกหมู่หลานเอามาถวายตานน้อมแผ่ พ่องก็หลงตั๋วลืมต๋าย พ่องก็หลงก๋านลืมแก่ หลงข้าวหลงของนั้นแต๊ จ๋นปอลืมกิ๋น ลืมตาน ร่างก๋ายเฮานั้นมันเป๋นอนิจจัง มันฮู้เงี่ยงความเปปัง ตึงบ่จริงรังมันเตี้ยง พ่องจะกิ๋นก็กั๋วผลาญ พ่องจะก๋านก็กั๋วเสี้ยง พ่องเป๋นป้อเลี้ยงแม่เลี้ยง หวงไว้ข้าวของเงินทอง ร่างก๋ายเฮานั้นมันอย่างไม้อย่างคอน มันเหี่ยวแห้งเพียงคอน ตึงบ่แน่นอนสักอย่าง ข้าวของเงินทองบ่ว่าอะหยังกะจ่าง กันเฮาป๋างกะด่างละไว้หื้อแก้ว มาใจ๊จีวิตเฮานี้เปรียบเหมือนสายน้ำไหล วันเดือนเลื่อนลับบ่กลับมาใจ๊ อายุสั้นไปเป๋นขาด เจ้า ตุ๊ลุงว่าอี้กั๋นนะเจ้าเนาะ เจ้า ยินดี จะว่าไปนักท่านพระอาจ๋ารย์ ก็เปิ้นจะรำคาญ แม่สายพิณ ตงซานเจ้า โอ้ กราบไหว้สาเน้อ ขอบคุณเน้อ ตุ๊ลุงเน้อ จ้า หื้อกำลังใจ๋ ท่านพระครูพระอาจ๋ารย์กู้ต๋นกู้องค์เน้อ พระอาจ๋ารย์เน้นรักเน้อเจ้าเน้อ เจ้า เจ้า สาธุ เจ้า กราบไหว้สาเจ้า สาธุเจ้า ติดประจ๋ำไว้ก่อนเน้อ จะได้มาซอบ้านยายพรนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ วันนี้ตุ๊ลุงอารมณ์ดี อ๋อ แม่สายทองเนาะ เจ้า กำลังใจ๋ตุ๊ลุงเน้อ สายทอง ห้วยก้านเนาะ ตั๋วแทนปี้น้องห้วยก้านเนาะ เจ้า ขอบคุณหลายๆ เจ้า สาธุ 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 ฟังธรรมอยู่นะเจ้า ได้ฟังแล้วก็ดีใจ๋แล้วเนาะ เปิ้นโทรมาก็ดีอกดีใจ๋ เอิ้นไปตางป้อเสี่ยวทรัพย์ ป้อเสี่ยวไซจากดงนิมิตรตวยเน้อ น้ำดิบน้อย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้เสียงป้อย ดีแม่สีทองนะ เจ้า แม่สีทองนะ น้องโบกั๋น ฟังเนาะ แม่สายพิณซอก็ม่วนนะ ม่วนกับบท โอ้ จังซอประจ๋ำคืนเนาะเหรอ น้องบัว เจ้า ชัยปราการ ชัดเจนดีเน้อตุ๊ลุง ชัยปราการเนาะ ชัดเจนอยู่เนาะ เจ้า ยินดีหลายๆ เน้อ แม่สีทองเน้อ เจ้า ก๋ำลังใจ๋เน้อ โอ้ บุญฮักษา อยู่ดีมีสุข เจ้า สาธุ เจ้า สาธุ ตั๋วแทนปี้น้องชัยปราการมาแล้ว เมืองฝางยังมาเด้อก้าฮะเนาะ สาธุ มาแล้ว แม่บัวพัด ผู้นำบุญเล่าขวัญกั๋นเนี่ย เจ้าเน้อ แม่บัวพัด แม่บัวพัด ตุง หยังก่อ ต้นซ่านเนาะ ต้นซ่าน แต่วันนี้แฟนเลยได้ฟัง คือตึงวัด ได้ฟังรับลืมตื่นเหรอ ต้นซ่านฝาง ลุงเน้อ ขอบคุณเน้อ เจ้า สาธุ สาธุ พวกวันตี้ 10 ปะกั๋นเนาะ ปี้น้อง แม่จงดีเขาเปิ้นก็จะไปดอก หลายอยู่ อ้าว 089-955-6506 เอิ้นไปตังป้อหลวงสมบัติไว้วางนำ หยังก่อ ดงใต้พัฒนาเด้อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังตุ๊เมื่อตี 2 แล้วมาเน้อ แม่สุแก้ว ศิลาพร สิทธิอะ แม่นโฮงละปูนนะเจ้า โอ้ ได้ไหว้พระฟังธรรมเมินใหม่ ยายพรแล้วเด้อ ยายพรสู่แล้วยิ้มหันเด้อน่ะ เจ้า เต็มอกเต็มใจ๋เหรอ โอ้ ยายพรได้ฟังธรรมเมินใหม่แล้ว อยู่ดีสบายเด้อ ยายพร เปิ้นลำดับแถวเสาบ่เนี่ย เจ้า แม่น้อยกับนัดเปิ้นก็มาหื้อคติวันป้อเนาะ แม่นน่ะ เจ้า วันป้อเฮาตึงมีตึงวันเจ้า แต่กะ แต่กะ มันจะมีวันเดียวเนาะ มีตึงวัน เจ้า มีตึงวัน วันป้อวันแม่น่ะเจ้า ตุ๊ลุง เจ้า ได้ฟังอยู่เด้อ แม่สายพิณเปิ้นก็มาซอแล้วเด้อ เจ้า กราบไหว้สาเด้อตุ๊ลุง ยินดีเนอะ ฟังกู้ เจ๊ากู้แลงเนอะตุ๊ลุงเนอะเจ้า เจ้า เจ้า สาธุ กราบไหว้สา สาธุนะเจ้า ตุ๊ลุงนะเจ้า บุญฮักษาเน่อ คือมาจาบเอาอันนี้หน่อย แต่ว่ากืนน้ำลายฝืน ขำป๋อม มันอยู่ไก๋เนี่ย เอาไหว้สาสายบุญมาแล้ว หลวงพ่อมานิต ไหว้สาครับ หลวงพ่อมานิตครับ บ่ใจ้ก่ะ สุมาเน่อ เจ้าไปขึ้นมากำ เจริญปอน จังใดจ๊ะ ฮัลโหล ติดแล้ว ฮัลโหล ติดแล้วเน่อแม่ อยู่ไหน ฮัลโหล ติดแล้วเหรอ โอ้ เสียดาย เปิ้นบ่เข้ามาใหม่ เข้ามาใหม่ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ ก๋องสะเบงมาแล้ว ย้ำแป๊บนึ่ง ก็แป๊บแบบนี้เตอ ย้ำน้ำห้า นี่ โอ้ ฟังไม่ให้คุยเนาะ เหมาะก่ะ เหมาะก่ะ ย้ำน้ำห้าก่อลำเนาะ เปิ้นมีภาษาห้าก็มีแน่ แม่จัน ภาษาห้า ไป ภาษาห้า โทรห้านะก่ะ ลำดีเนาะ นั่นก่ะ ไม่ให้คุยแล้วก่อน หักตังค์นี่แม่ ยายพรนี่สั่งเนาะ สิอย่างเต้ว่านะ พอเร่งหยุด เอาสังแก่นเนี่ย เรื่องหมาเนี่ยก่ะตุ๊ลุง คนเฮาบางคนกัดหมานะ โอ้ เต้ก่ะ เต้ก่ะ เป๋นอย่าง ความซื่อสัตย์นี่นะ โอ้ โอ้ มีไหน หมานี่เน็ต มันจงรักภักดีนะแม่จัน อันหมาเนี่ย คนบางคนเนี่ย โอ้ มีความซื่อสัตย์เนาะ เนาะ เนาะ หน้าไหว้หลังหลอกก็มีนะ คนเฮาเดี๋ยวอะ สวมหน้ากากเข้าหากั๋นอะ กัดหมาน่ะนะ ซื่อสัตย์แท้ ขี้ไทย อันขี้ไทยเป๋นคำนั่นเนาะ โอ้ นั่นก่ะ มาโรยกั๋นเนี่ยนะเนาะ โอ้ ธรรมนี่ก็สอนแต๊นะ ธรรมขีหาภิเษกเนี่ย ปบ เสามีกี่ต้นลำเลยโห ลำดับเสาแถมเนี่ยดู โอ้ แล้วยายพรน่ะมีสี่เสาก็ได้เนี่ย เยาะแยะยองแยงเข้านี่ โอ้ คนได้อยู่เสาเฮือนใหม่อย่างนี้ ได้ขี้ไทยเป๋นคำนึ่ง โอ้ โอ้ รวยละ เจริญรุ่งเรืองแล้วนะ แม่นน่ะ แม่นน่ะ โธ่ มีในเป้งอ๋อ เคยได้ยินกั๋นเต๋อเนอะ ธรรมมันเฮือนใหม่นี่นะ นั่นก่ะนะ เปิ้นสอนดีแต๊ๆ ก่ะ ลำดับเสาอะแม่ ชัดเจนดีเนอะตุ๊ลุง เอา ขอบคุณแม่จันหลายๆ เนอะ บุญฮักษาเนอะ เวงตาการ แม่เลี้ยงใจ๋บุญ อัน หลวงหนานบอกว่า แม่เลี้ยงใจ๋บุญ เจริญปอน เจ้า สาธุเจ้า แม่น้อมเนาะ เจ้า แม่น้อมต้าจ๊าง เจ้า เวง ฟังหนองลอง จังไม่ได้เจ้าละเจ้า ดีก่ะ ดีก่ะ เวียงหนองล่อง บ้านไอ้อัน เจ้า บ้านไอ้ขจรพอใจอะเนาะ บ้าน เจ้า แม่บัวคำเขาเนี่ย ขจรพอใจ ก็คนไม่ได้เนี่ย ฮะ บ้านแม่เพ็ญขาวเตี้ยเขาเนี่ย เจ้า เจ้า กั๋นเตี้ยก็แม่เพ็ญตวยเนอะ เจ้านะ ปอสมศักดิ์ แม่เพ็ญขาวเตี้ยตวย ตันไปหาปอน้อยปัน แม่อุ้ยเงินขาว อาจินาอิ นายอเนก ชัยกวิน ตันไปหาปอเปิ้น ปอสอนชัย ชัยกวิน ลืมเอ่ยจื้อเปิ้นสุมาเนอะ หยาดน้ำตวยหาเนี่ยแม่เพ็ญ ขอบคุณแม่น้อมเนอะ แม่น้อมต้าจ๊างเนาะ สาธุ สาธุ แม่น้อมก็หันตั๋วจริงแล้วนะ หันตั๋วจริงอย่างวัดม่อนห้วยแก้วนี่ก่ะ อันนี้อันเด้อแม่น้อมนะ ไอ้นี่ โอ้ แม่น้อม แม่เพ็ญนะ ว่าไปเลย เจ้า ไหว้สาเจ้า แสงควายสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงควาย สว่างใจ๋ได้แสงธรรมเจ้า ชัดเจนนี่ก็ต้องสาธุลุงเด้อ โอ้ ขอบคุณหลายๆ เด้อ เจ้า เจ้า สาธุ เจ้า เจ้า สาธุ สาธุ แล้วเวลาเปิดเพลง เพลงออก แม่เพ็ญเปิ้นจะรายงานอะ โอ้ เพลงม่วนดีนะ ตุ๊ลุงดังแล้วเนอะ เจริญปอน เวลาหลายอยู่เนอะลุงเนอะ เวลาหลายอยู่ เจริญปอน ดำคืนเบิดก่อน อย่าไปลืมเนอะ เกมน้ำมนต์เนอะ หลวงป้อใหญ่เฮานาเมืองฝาง เปิ้นจะเตธรรม แล้วเปิ้นจะสวดมนต์เนอะ หลวงพ่อสุจิตานุรักษ์นะ เกมไว้น้ำมนต์ เจริญปอน ติดแล้วนะ ฮัลโหล ฮัลโหล ติดแล้ว เอิ้นไปตางปี้อ้ายใต้หัวเด้อ จำหลัดอุ่นอินตะเหล่าดูเนอะ ฟังอยู่ก่อ เจริญปอน โอ้ เสียดายโอกาส เอาเข้ามาใหม่ เข้ามาใหม่ ติดแล้วแต่เนี่ย เปิ้นบ่อู้ เจริญปอน ไหว้สาตุ๊ลุง โอ้ ป้อเลี้ยงบุญตัน ป้อบุญตัน ป่าไร่ ถอนเพลงสมัยเจ๊าตุ๊ลุง เออ ฟังเพลงอยู่วะ สายมันถี่หรือไม่ได้ เออ อาจ๋ารย์เปิ้นขอฟังเพลงอันนั้นมาเนี่ย ครูบนดอย เซาะห้ำปะ พระครูชัยทองขัน ก็จัดกั๋นแล้วเนอะ พะเยารอเธอ ควานพะเยา ป่าไร่สามยอดเนาะ ป้อฟังเจ๊าแล้วเนาะ สามยอด ขอบคุณป้อบุญตันหลายๆ เนอะ มันยังกดยาก ปะโถ เออ ติดแล้วก็ดีอะกะ ปะโถ ติดแล้ว โอ้โห เต็งแต่เจ๊า นั่นน่ะ มันแรก ๆ ดีกะ ดีกะ ไหว้สาตุ๊ลุง ขอบคุณเนอะ สาธุ สาธุ อันนี้ก็เป๋น 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมต้านนึ่งเนอะ เอิ้นไปตางพ่อครูโอนตวย พ่อครูโอนเปิ้นก็ฟังอยู่เนอะ บ้านเป่า เจริญปอน กราบนมัสการครับผม เอาละ อาจ๋ารย์นิพนธ์ นิมนต์เลยครับ วันนี้เอารวมๆ เนาะ ครับ ป้อกับแม่เลยเนาะ ครับ กำว่าป้อ กำว่าแม่ แต๊ตี้สุด ป้อแม่ดุจดวงหทัยใหญ่ไพศาล มีพระคุณช่วยจุนเจือเหลือประมาณ ทั้งสองท่านมีคุณยิ่งกว่าสิ่งใด เราเป็นลูกปลูกสำนึกตรึกตรองบ้าง แม้ไกลห่างระลึกรู้อยู่ที่ไหน ท่านมีสุขรู้ทุกข์ร้อน บ่นอย่างไร อย่าต้องให้ท่านคะนึงถึงแต่เรา หมั่นไปมาหาสู่ท่านช่วยคิด ช่วยหมั่นคิด แม้น้อยนิดก็ยังดี มีที่ไหน มีไหนเล่า ถ้าอยู่ดีไม่มีทุกข์สุขใจเบา อย่างี่เง่าเฝ้าเมียผัวมัวลืมเลือน เมื่อท่านอยู่ เลี้ยงท่านดีให้มีสุข ยามท่านทุกข์ลูกทั้งหลายอย่าใจเถื่อน ช่วยถนอมอย่าทำแกล้ง แกล้งทำเชือน และหมั่นเตือนลูกหลานเราให้เข้าใจ ช่วยสั่งสอนทั้งลูกหลานให้หมั่นคิด ต้องผูกติดจิตสำนึกฝึกแก้ไข ให้ทำตามเหมือนพ่อแม่ตั้งแต่ไร แล้วจะได้คำชื่นชมนิยมเอ่ย กราบนมัสการครับผม โอ้ ซึ้ง ฝากความคิดถึงโยมแม่แดงรัตนาด้วย อ๋อ จ้ะ โยมแม่แสงจันทร์สมรูป แสงจันทร์สมรูปด้วย แล้วก็หลายโยม ยายปันด้วย ด้วย ขอเจริญพรและนมัสการครับผม สาธุครับ ไหว้สาครับ อาจ๋ารย์นิพนธ์เน่อ เปิ้นมาอ่านกลอนโมนดีเนาะ 089-955-6506 เวลาตุ๊ลุงตึงหลาย เผื่อหื้อกั๋นน่ะเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง เออ อันนี้ อัน แม่ครูอะ ใจ้จะได้ เออ แม่บัวพัด ฮะ แม่บัวพัด ก้างหงส์ ก้างหงส์ แม่บัวพัด เออ แม่บัวพัด บ้านป่าตึงงาม ก้างหงส์อะ เออ เออ บ้านป่าตึงงามนี่กะ เจ้า ตุ๊เตือนว่า บ้านโคกโอนแท้กะ ตุ๊เตือนว่าบ้านก้างหงส์นี่เนาะ เขาก็เรียกว่า นี่ป่าตึงงาม ป่าตึงงาม ก้างหงส์ อ๋อ ป่าตึงงาม เจ้า ก้างหงส์ ฟังเป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เออ เจ้าว่าจะตักตายไปแล้ว แม่บัวพัด มานี่ก็ดีอะเนาะ ฟังเจ้าแล้วเนาะ ฮิมบ้านครูโอนเนาะ เออ ฟังแต่มาเปิดเพลงอะ ก่อนตื่นก่อนเปิดเพลง โอ้ แต่ตุ๊ลุงว่าตื่นแล้วมาก่อนมื่นต๋าอย่างนั้นนะ นอนฟังสบาย แล้วก็ลุกไหว้พระด้วยตุ๊ลุงนะแม่ โอ้ ดีแล้วกะ ดีแล้วกะ เจ้า แม่บัวพัดอะเนาะ เจ้า ก๋ำลังใจ๋ ขอบคุณเน่อ สาธุ สาธุ เอ้า วันนี้นี่ แม่บัวผันบุญล้อ ถ้ำตับเต้า เอ่อ ถ้ำตับเต้า เปิ้นดูเนาะ เจริญปอน เจ้า เออ ตังใดจ๊ะแม่ ดังกอยเน่อ ดังกอยอยู่ในอ้อมหมดอะ อยู่ไหน ตุ๊ลุง ฮะ ตุ๊ลุงเจ้า แม่ศรีพันธ์นะ เออ แม่ศรีพันธ์นะ เจ้า เมื่อนั้นบ่ได้ฮู้กั๋น แม่ศรีพันธ์อยู่บ้านไหนก่อ แม่โจ้สันทรายนะค่ะ เออ ไปอยู่แม่โจ้สันทรายนะ ค่ายไปอยู่ปู๊นน่ะเนาะ เจ้า บ่ได้อยู่ล้องอ้อแล้ว เออ เมื่อก่อนนี่อยู่ล้องอ้อ นี่แม่โจ้สันทรายแล้ว เออ แต่อยู่ปู๊นสบายเนาะ โอ้ ก็บ่ได้สักเตื้อนะ ติดแล้วเหรอ เออ แม่ศรีพันธ์ แม่โจ้สันทราย เมื่อก่อนนี่เปิ้นอยู่ร่องอ้อเนี่ยเนาะ เจ้า ตี้อยู่ร่องอ้อ เมื่อนาแกก่ำโทรมาเนาะ สบายดีเนาะ เจ้า โอ้ บุญฮักษาเน่อแม่เน่อ อยู่ดีมีสุขเนาะ สาธุนะ บุญฮักษา 0899556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่อยู่ไหนน่ะ ถ้ำตับเตาเจ้า โอ้ ปุถุนาบุญเราขวัญกั๋นนะ ปุถุ แม่บัวผันน่ะ เจ้า มาแล้ว ได้ยินอยู่เน่อ นาบุญเราขวัญดู แม่บัวผัน อยู่ถ้ำตับเตาเนาะ หนาวนะตุ๊ลุง เดี๋ยวน่ะ รักษาสุขภาพด้วยเจ้า เออ เดี๋ยวนี้มันสีเย็นมานะ สีหนาวมาเน่อ ฟังชัดเจนดีเนาะแม่เนาะ แม่ฟังอยู่คืนไหนน่ะ บ้านอุดมน่ะเจ้า เออ พระบาทอุดมได้ยินเถาะ เออ อันนั้นไชยปราการนี่เนาะ เจ้า โอ้ ดีละ ฟังไปติ๊ดๆ นะแม่เน่อ ฟังตึงวันมันโทรนั่นติด ติดแล้วเหรอ จ้า ผู้ก็มาอยู่ ผู้ก็ฟังแถมเนาะ เจ้า ยินดีแม่บัวผันเน่อ กราบไหว้สา โอ้ เจ้า สาธุ โอ้ ตุ๊ลุงเกยไปแอ่วแล้วนะ ถ้ำตับเตาน่ะ โปโต้ป๋าปู้นใหญ่ขนาด เจริญปอน ไหว้สาตุ๊ลุง แม่บุญศรี ติดหลงกี่รอบละครับ มันได้ ติดหลุด ติดหลุดตุ๊ลุง เออ เออ สร้างเล็ง ตุ๊ลุง เฮ้ย ว่าวันตี้ 12 อี้จะไปเนาะ เออ ดีก่ะ ดีก่ะ ปะกั๋นปู้ก่ะ อันนี้หลายอยู่จ้า ลูกๆ ก่ำลังได้ห้าคนอยู่น่ะ โอ้ ครบอยู่ก่ะ หลายวันอยู่เนาะ โธ่ เออ อัน ไป ว่านั่นน่ะ ได้อยู่ ได้อยู่ โอ้ สุดท้ายเนาะ วันตี้ 12 เออ 12 อ่ะ เปิ้นบรรจุธาตุวันน่ะ หัวใจ๋วันน่ะ เออ ตุ๊ลุงก็เมิดตั้งวันตี้ 7 เลย เออ จะไปไม้หม่งวันตี้ 7 อ่ะ เปิ้นไปก็จะเป๋นไปนี่ มีรถก็เปิ้นนะ เปิ้นเอารถเก๋งมาหับ โอ้ย ได้ขี่รถเก๋งมาแล้ว หม่น โอ้ ดีใจ๋อย่างน้อย ไปงานวันเด็กนะ เออ ตุ๊ลุง เออ ได้กำก่อนเด้อนี่ เอ๊ะ ตุ๊ลุง ไอ้โควิดนั่นน่ะ ตี้หลังถ้ำนั่นน่ะ ต๋ามกูเตอนี่ได้ยินแต่ ก่อนนั้นเนาะ กูเตอเปิ้นก็โทรมาอั้นนะ ว่าวิทยุมันลุ จะได้จะถามนิกรก่อนเด้อ นิกรมันไปทำงานตี้วัด เอ๊ะ กั๋นกึ๊ดมันเป๋นไผเนาะ มากึ๊ดได้โควิด โควิด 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 เปิ้นก่อนนี่เปิ้นโทรมาบ่อยดู โทรมาขอฟังเพลงโทรตี้โรงนานน่ะ เจ้า เออ ก๋ำลังใจ๋นะตุ๊ลุงเน่อ โอ้ วันนั้นก็ปะกั๋นเนาะตุ๊ลุงเนาะ แม่นๆ ขอบคุณหลายๆ เนี่ย แม่บุญศรีเน่อ เจ้า โอ้ อนุโมทนา สาธุ สาธุ สายใต้ สายใต้มา สาธุ ดีใจ๋ ดีใจ๋ แม่บุญศรี สร้างเล็งเน่อ อันนี้นะ สายใต้ อันนี้แม่เล็งใจ๋บุญสายใต้เน่อ ปะกั๋นก่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สมผัสเนาะ เจ้า แม่สมผัส ฟังแต่เจ๊าแล้วเน่อ เออ โทรบ่ค่อยติดเลย แม่ย้อยสันทราย เจ้า เอาตุ๊ลุงมันเตศน์ธรรมเสียงเกี่ยวดีแล้วเนี่ย เตศน์ธรรมกับยายพรน่ะ เพลงเฮิ่นแล้วสักเตื้อเนี่ย เป๋นเมชั่นชิดอะ อันนั้นแกก็พยายามกดมาเนี่ย มันแตนเบิ่มนั่นแหละเนี่ย อ๋อ กดอันหมูกี้เครื่องอะ กดมัน แม่น เครื่องเนี่ย กำลังมาติด พยายามเวลาหลายอยู่ ก็เดี๋ยวก็ฟังพระครูต่อ ยายน้อยละโทร กดโทร ยายน้อยมาแล้วเนาะ อ๋อ นึกว่าไม่ได้อู้กับตุ๊ลุงแล้ววันนี้เนาะ ได้ยินอยู่เนาะ อ้าว ขอบคุณเน่อ แม่สมผัสเนาะ เป๋นก๋ำลังใจ๋ สาธุ แม่สมผัส แม่ย้อยสันทรายนะ อ้าว เอิ้นไปตังปี้น้อง ตังแม่จันหอมนะ แม่จันดีกั๋นเนาะ สันนาเม็ง ฟังกั๋นอยู่ก่อ เจริญปอน ไหว้สาตุ๊ลุง ป้อบุญมี โอ้ อุบาสกไข่น้อยไปนะ อ่าฮะ หนาวเย็นเนาะ เออ แต่กะ เมืองก๋าง ก็คงจะออกเลยป่ะ ฮะ เออ พูกมา พูกมาวันอยู่กะ มามเจ๊าเนาะ พูกมามเจ๊า ครับ ชัดเจนเด้อตุ๊ลุงเด้อ โอ้ ขอบคุณ สีหนาวแล้วเนี่ย ป้อบุญมีเด้อ ยินดีหลายๆ สาธุ สาธุ ครับ ไหว้สา ไหว้สา อ้าว สายต่อไป อ้าว เอิ้นว่าตังอันแม่บุญเมืองเนาะ ห้องห้า แม่หลวงลาเขา ห้องจ้าง เจริญปอน ครับ ตุ๊ลุงเสียงทอง เออ ปอนันข้ามมา ปอนันป้านะ ครับ ครับ ฟังอยู่เรื่อย ไม่บ่าย 2 มาแล้ว โอ้ ปอนันปัน ท่าดอนใจเนาะ ครับ ครับ ดอนใจ๋แม่ทาละปูนครับ ถ้าดอนใจ๋แม่ทา ครับ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ เน่อ ครับ ครับ แม่ทา โอ้ อันนี้ป้อหนานนี่เปิ้นเป๋นตุ๊เจ้าเก่า เป๋นตุ๊หลวงเก่า ลูกเปิ้นซ้ำมาเป๋นตุ๊หลวงแตน เป๋นพระครูก่อนเน่อ เปิ้นมีลูกตุ๊นะ เปิ้นอยู่ดอนใจ๋ฮิมโฮงยาบ่กะ ฮิมโฮงยา แม่ทานะ สายต่อไป นมัสการ นมัสการเจ้า แม่จันสมอ่ะ เจ้า แม่จันสมเนาะ หลังกาดแม่สาวอ่ะ โอ้โห เนี่ยขนาดนะเมื่อเจ๊านี่นะ เออ ดีกะ ติดเนี่ยขนาด แม่จันสม ฟังตั้งว่า ไหว้พระตวย อู้เรื่องมา ลวกมา ลวก แต่ บ้านนี้ก็ลวกขนาดว่ากัน ข้าวกับจิ๊นปิ้ง ถ้ามีจิ๊นปิ้งมาบ่กิ๋น เออ นะกะ มันกิ๋นน่ะ เจ้าก่อนนี่ข้าวธรรมดาเนี่ยมันกิ๋นหมดนะ มาเมื่อก่อนน่ะ เจ้า เดี๋ยวนี้บ่ต้องเอาโซะหยังให้มันก่อนนะ ถ้ามีจิ๊นปิ้ง หีบ 2 บาทได้ เออ มันบ่กิ๋น เฮาเสียดายข้าว แต่ข้าวแปง เออ นั่นกะ ข้าวแปงนะ ฟังอยู่นะเจ้า ขอบคุณ ให้ก๋ำลังใจ๋นะเจ้า สาธุ นมัสการเจ้า แม่จันสม มณีจักรเน่อ อันนี้ผู้ฟังโดยอารมณ์ดี เปิ้นใค่โฮมาก่อนเนาะ อ้าว เจริญปอน เจ้าของภาพมาละ ยายพร นมัสการเจ้า เจริญปอน ฮัลโหล ออกตั๋วจ้าอย่างนี้นะ ฮัลโหล เฮ้อ บ่ใจ้ก้า บ่ใจ้นี่ เอาใหม่ เอาใหม่ 022 เจริญปอน หลวงพ่อมานิดเข้ามาหลายเตื้อนะ มันติดอะ เอาพยายามหน่อยหลวงพ่อนะ แสนพรหมนะ แม่สุทัศน์ วันตี้ 12 ถ้าบ่ขัดข้องนะ ได้ปะกั๋นเนาะ โอเคเลยก่ะ วันตี้ 12 นะ เจ้า เออ นะ เจ้า ว่าจะไปกับเปิ้น เออ แม่ฟองเขาไปก่ะ เดียวกั๋นนะ บ่ใจ้ แม่ฟองเปิ้นบ่ค่อยสบายเจ้า อ๋อ อันจะไปตวยแม่ แม่อัน แม่จันเรือนใสเขา อ๋อ ทีมงานแม่จันเรือนใสก่ะ เออ แม่นน่ะ แม่เดือนเพ็ญเขาเนี่ยก่ะ เจ้า ว่าตกลงว่าไปตวยเปิ้นนี่ เจ้า เออ ดีก่ะ ดีก่ะ เปิ้นจะมาฮับ เดี๋ยวขึ้นตกเสี้ยวอะตุ๊ลุง อ๋อ ก็ใจ๋เถิงใจ๋เกินแล้วก็ โอ้ กั๋นบุญมันเถิงกั๋นนี่ปะกั๋นอยู่แล้วนะ เจ้า เออ เจ้า ห่อข้าวไปเน่อ เจ้า ยินดีเน่อ เออ อันนี้อันแม่เล้งหอมนะบ่ อันนี้เปิ้นเจ้าของหอมหัวใหญ่นั่นน่ะ เจริญปอน เออ เจริญ โอ้ เจริญปอนก็ ไหว้สาเน่อ ท่านพระคุณเจ้า ท่านชัยวัฒน์ นาคเสโน เสียงนี่อย่าง เออ โฆษกนางพญา เนี่ย ฟังตึงวันน่ะ ฟังกู้พัดศุกร์เสาร์ ดีก่ะ ดีก่ะ เออ ก็บ่ได้อู้ ก็เหมือนใค่อู้ไว้ ลื่อหลง ลื่อหลง อู้ก่ะ อู้ก่ะ บ่ได้อู้ เหมือนใค่อู้ อู้ก่ะ เหมือนใค่อู้ไว้ เอ้า สายนี่แต๊ๆ ติดหลุด ติดหลุดอะ เออ นั่นก่ะ หันหลวงพ่อมานิดก็หลายเตื้อ หลุดไป นั่นเนาะ มันตึงบัดแต๊นั้น สายคนเฒ่ามันยิ่ง โอ้ สิติดหม้อ แต๊ๆ ก็ยังหม้อได้ หม้อโธ่ เมื่อก่อนกับปิ้นสาวนี่ ไทยนับสตังค์เว้ยขนาดเนาะ นั่นน่ะ นั่นน่ะ ใช่เลย เมื่อเว้ยแต๊ๆ คนเฒ่ามันยิ่งเว้ยแต๊ๆ หัวใจ๋ต้องให้แต๊ เออ แต๊ก่ะ อากาศก็เย็นนี่ เออ ปีเนาะ สิหนาวมาเน่อ สิเย็นดี สบายสบายแต๊ๆ เนาะ ก็ดีอะ โอ้ ขอบคุณปี้อ้ายเฮาเน่อ ลื่อหลง ลื่อหลง ครับ ได้ยินเสียงก็ดีใจ๋แล้ว ครับ วันเน่อ เป๋นก๋ำลังใจ๋ตุ๊ปี้เน่อ สาธุ ครับ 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 ได้ยินเสียงก็ดีใจ๋แล้ว ตั๋วแทนปี้น้องบันทิเน่อ เออ หลวงพ่อหลุดไปนั่นมา เอาสายสุดท้ายละ เจริญปอน เจ้า สายสุดท้ายแล้ว โอ้ ยายอ้วนมาปิดท้าย ปิดท้ายวันนี้ ยายอ้วน เจ้า โอ้ โอ้ ฟังเจ้าแล้วเนาะ ฟังเจ้าแล้ว ฟังกำไหว้พระอย่างเรียบร้อย โอ้ เปิ้นมาเจ้า เปิ้นฟังไหว้พระตวย ฟัง พุกเจ้าก็มาอยู่ เจ้า ฟังเพลงนะลูก ว่าฟังเพลงอะ โอ้ เต้ามาฟังเพลงอะนะ เจ้า ฟังเพลง เออ 9 โมงครึ่งวันตีแล้วเหรอ อันนั้นเนี่ยมันตึงอันนี้ ตุ๊ลุงก็ตื่นก่อนมืนต๋าอย่างนั้นนะ ก็ตื่นมาก่อนมืนต๋า เอ๊ะ ก็แปลกนะเนี่ย เจ้า ขอบคุณหลวงโอนเน่อ บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า สาธุ โอ้ เสียดายหลวงพ่อมานิด แตนสักกำ เดี๋ยวโทรหลังไมค์หลวงพ่อเน่อ หลวงพ่อมานิด หลวงพ่อหลังไมค์ เพราะว่าเดี๋ยวนี้มันจะเกินเวลา เปิ้นรายการอื่นเปิ้นมาอยู่ รอถ่าแล้วนะ ยายน้อยกาดนัด สามเณรเอาลักษณ์ ปัญญนนันท์ สันเหมิง วัดสันเหมิง แล้วก็แม่จันติบ เกตการาม แม่สายพิณ กัลยา จังซอ แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาญ แม่ศรีทร หนองบัว ชัยปราการ แม่บัวพัด ต้นส้าน ฝาง แม่สุแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสาลีเต แม่จันเรือนใส เวียงต้ากานเน่อ แม่น้อม ตาจ้าง เวียงหนองล่อง แม่เพ็ญขาวเตี้ย ตาจ้าง เวียงหนองล่อง ป้อเล้งบุญตัน ป่าไร่ จากเจดีย์สามยอด อาจารย์นิพนธ์ คนโคราช วัดดอย พระธาตุดอยสะเก็ดเน่อ เปิ้นมาอ่านกลอนม่วนดี แม่บัวพัด มาบ้านป่าตึงงามเน่อ ก้างหงส์นะ ใก้บ้านป้อครูโอนเฮา แม่ศรีพันธ์ แม่โจ้สันทราย แม่บัวผัน ถ้ำตับเตา ชัยปราการ แม่บุญศรี สร้างเลง ตั๋วแทนปี้น้องตุ้นผึ้งมาแล้ว แม่สมผัส แม่ย้อยสันทราย ป้อบุญมี เมืองก๋าง ป้อหลวงปัน ป้อหนานปันนะครับ ดอนชัย ทาดอนชัย แม่ทา แม่จันสม มณีจักร อันนี้อยู่หลังกาดแม่สาวเน่อ แล้วก็แม่สุทัศน์ ดีมูล แสนพรหม ลื้อโหลง ปี้อ้ายใต้หัว บ้านธิ ตั๋วแทนปี้น้องบ้านธิ แล้วก็ยายอวน กิติลังกา สายสุดท้าย ก็ขอขอบคุณเน่อ กู้เสงกู้สายนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มาบริหารเวลาสมสมัยได้เวลาตี้จะต้องนำรายการจากลาศรัทธาไปก่อนเน่อ ขอหื้อศรัทธาอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย อู้ผิดอู้ถูก อู้โวยอู้จ้า ขอสุมาอภัยตวยเน่อ ขอบคุณตางสถานีทุกคลื่นตวย ปะปะกั๋นใหม่ เจอกั๋นเมื่อชาติต้องการ อายุ วัณโณ สุขัง พลัง เน่อ เจริญปอน